తండ్రి మీ మనసుని తెలుసుకోవటానికి ఇట్టి రీతిలో తండ్రి మమ్మలను సమకూర్చిన విధానాన్ని బట్టి మీకు వందనములు. తండ్రి ఒడిషా ప్రాంతముల నుండి ఎదుగు నాయన మీ ప్రియమైన పిల్లలు తండ్రి మీలో జీవించటానికి ఆశ కలిగి మోదవలస ఈ ప్రాంగణములో తండ్రి ఎదుగు నాయన చేరి ఉండగా ఆశ కలిగినటువంటి మీ పిల్లలను తండ్రి తృప్తిపరచండి. తండ్రి ఇక్కడ నుండి మహత్తరమైనటువంటి మహాజ్ఞాన సంగతులను తండ్రి వాళ్ళు నేర్చుకొని వారి ప్రాంతానికి వెళ్ళి అనేక మందికి మాదిరికరంగా జీవించడానికి కృప చూపించండి. ఉదయం నుండి ఇప్పటి వరకు ఎన్నో తరగతులు విన్నారు. ఈ తరగతుల్లోని తండ్రి మనసారా మీ వాక్యమును వినగలిగే భాగ్యమును మీ పిల్లలకు అనుగ్రహించండి. పరలోకములో ఎదుగు నాయన మీ దగ్గర చేరుకోవడానికి ఎటువంటి జీవితము కలిగి ఉండాలో, ఎటువంటి లక్షణాలు మేము కలిగి ఉండాలో మాకు నేర్పించండి. మీ పిల్లలందరినీ జ్ఞాపకం చేసుకోండి. అలాగనే తండ్రి తర్జుమా చేస్తున్నటువంటి సహోదరులు అన్నగారిని జ్ఞాపకం చేసుకోండి. తండ్రి మీ వాక్యములోనికి వెళుతుండగా మీ తోడు మీ సహాయం చేత నడిపించమని కోరుతూ మా ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి యొక్క పరిశుద్ధమైన నామమున అడిగి వేడుకుంటున్నాము తండ్రి, ఆమేన్. సరేనండి, చేరుచినటువంటి ప్రియులైన మీ అందరికీ ప్రభువైన యేసుక్రీస్తు నామములో నా శుభాభివందనాలు తెలియజేస్తున్నాను. ଏଠାରେ ଉପସ୍ଥିତ ପ୍ରତ୍ୟେକ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ସନ୍ତତି ମାନଙ୍କୁ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ନାମରେ ନମସ୍କାର ଜଣାଉଛୁ। మరి ప్రాముఖ్యంగా ଆଉ ବିଶେଷ ଭାବରେ ఒడియా తెలుగు తర్జుమా చేస్తున్నటువంటి సహోదరులు అహదనే గారికి ప్రభు నామమున వందనాలు ସେ తెలియజేస్తున్నాను. ପ୍ରକାର ତର୍ଜମା କରୁଥିବା ଭାଇଙ୍କୁ ମଧ୍ୟ ଆଉ ମୁଁ ନମସ୍କାର ଜ୍ଞାପନ କରୁଅଛି। అలాగనే ఈ 39వ లేఖనాల పరిశోధన సదస్సులో భాగంగా ସେଇ ପ୍ରକାର ଏଇ 39ତମ ଜାତୀୟ ବାକ୍ୟ ଅନୁସନ୍ଧାନ ସଭାରେ దేవుని వాక్యము నేర్చుకోవటానికి, ଈଶ୍ୱରଙ୍କର ବାକ୍ୟ ଶିଖିବା ନିମନ୍ତେ, లేఖనాలను పరిశోధించి ବାକ୍ୟ ଅନୁସନ୍ଧାନ କରି దేవుని మనసుని తెలుసుకోవటానికి ଈଶ୍ୱରଙ୍କର ମନକୁ ଜାଣିବା ପାଇଁ ఈ ప్రాంగణములో ଏଠାରେ ఈ మోదవలస అనే ఈ ప్రాంతములో మనం చేరి ఉన్నాము. ମୋଦବଲସା ନାମକ ଏଇ ଅଞ୍ଚଳରେ ଆମେ ପହଞ୍ଚିଅଛୁ। కనుక ତେଣୁ చాలా దూరం నుండి ప్రయాణం చేసి ବହୁତ ଦୂରରୁ ଆପଣମାନେ ଯାତ୍ରା କରି ଆସିଅଛନ୍ତି। ఈ ప్రాంతానికి వచ్చిన మనము ଏଇ ଅଞ୍ଚଳକୁ ଆସିଥିବା ଆମ୍ଭେମାନେ నిష్ప్రయోజనముగా కాకుండా ଆଉ ଏଇ ସମୟ ଏଇ ଦିନ ଗୁଡ଼ିକ ଆମେ ଯେପରି ବୃଥାରେ ନ କାଟି సమయాన్ని సద్వినియోగము చేసుకునే వారిలా ସମୟକୁ ଆମେ ସଦ୍ବ୍ୟବହାର କରିବା ପରି మనం ఉండాలని నేను కోరుతున్నాను. ଆମମାନେ ରହୁ ବୋଲି ମୁଁ ଇଚ୍ଛା କରୁଅଛି। ప్రభునందు ప్రేమైన దేవుని వారలారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନମାନେ, ఈరోజు ఏర్పాటు చేయబడినటువంటి పాఠ్యాంశంలో భాగంగా ଆଜି ଆମମାନଙ୍କ ନିମନ୍ତେ ପ୍ରସ୍ତୁତ କରାଯାଇଥିବା ଏକ ଶିକ୍ଷା ଅଂଶ ଭାବରେ డిప్లొమా ఇన్ బైబిల్ థియాలజీ డిప్లొమా ఇన్ బైబిల్ థియోలజీ మొదటి సంవత్సరముగాను ఏర్పాటు చేయబడినటువంటి పాఠ్యాంశము ପ୍ରଥମ ବର୍ଷରେ ଆଉ ଯୋଗ କରାଯାଇଥିବା ଏକ ଅଂଶ మానవ పతనానికి హేతువైన అబద్ధం. ମନୁଷ୍ୟ ପତନର କାରଣ ହୋଇଥିବା ମିଥ୍ୟା। మానవ పతనానికి కారణమవుతున్న అబద్ధం. ମାନବ ସମାଜର ପତନର କାରଣ ହୋଇଥିବା ମିଥ୍ୟା। ప్రభునందు ప్రేమైన దేవుని వారలారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନମାନେ, మానవ పతనానికి ମନୁଷ୍ୟର ପତନ ନିମନ୍ତେ కారణమవుతుంది କାରଣ ହେଉଅଛି అబద్ధం. ମିଥ୍ୟା। ఈ అబద్ధాన్ని గూర్చి ଏହି ମିଥ୍ୟା ବିଷୟରେ మనం ఆలోచన చేయగలిగితే ଆମମାନେ ଆଲୋଚନା କରିପାରିଲେ దేవుడు ଆରମ୍ଭ ସମୟରେ ଈଶ୍ୱର పరిశుద్ధుడుగా, ପବିତ୍ର ଭାବରେ, నిర్దోషుడుగా, ନିର୍ଦ୍ଦୋଷ ଭାବରେ, యథార్థవంతుడుగా, ସରଳ ଭାବରେ, పరిశుద్ధుడు పరిశుద్ధుడు అని పొగడబడుతున్నటువంటి దేవుడు ଆଉ ପବିତ୍ର ପବିତ୍ର ଧର୍ମମୟ ଧର୍ମମୟ ବୋଲି ପ୍ରଶଂସା ପାଉଥିବା ଈଶ୍ୱର ఎల్లప్పుడూ ఆయన పరిశుద్ధుడుగానే పిలువబడుతున్నాడు. ଆଉ ସଦା ସର୍ବଦା ସେ ଧର୍ମମୟ ଭାବରେ ହିଁ, ପବିତ୍ର ଭାବରେ ହିଁ ଡକା ଯାଉଅଛନ୍ତି। అలా పరిశుద్ధుడుగా పిలువబడుతున్నటువంటి ఆ దేవుడు ଆଉ ପବିତ୍ର ଭାବରେ ଡକା ଯାଉଥିବା ସେ ଈଶ୍ୱର మనలను కూడా ఈ భూమి మీద పుట్టించి ଆମ୍ଭମାନଙ୍କୁ ମଧ୍ୟ ଏଇ ଧରାପୃଷ୍ଠ ଉପରେ ଜନ୍ମ ଦେଇ మనం పరిశుద్ధులుగా ఉండాలని, ଆମମାନେ ପବିତ୍ର ଭାବରେ ରହୁ ବୋଲି, నిర్దోషులుగా ఉండాలని, ଆମେ ନିର୍ଦ୍ଦୋଷ ଭାବରେ ରହୁ ବୋଲି, జగత్తు పునాది వేయబడక మునుపే ଆଉ ଏହା ଜଗତର ଭିତ୍ତିମୂଳ ସ୍ଥାପନ ହେବା ପୂର୍ବରୁ ହିଁ దేవుడు కోరుకున్నాడు. ଈଶ୍ୱର ଏହି ପ୍ରକାର ଇଚ୍ଛା କରୁଅଛନ୍ତି। ఈ
ఈ భూమి మీద এই ভূপৃষ্ঠ উপরে మనుషులు ମନୁଷ୍ୟମାନେ తన పోలికలో ଆପଣା ସାଦୃଶ୍ୟରେ తన స్వరూపంలో ଆପଣା ପ୍ରତିମୂର୍ତ୍ତିରେ యథార్థముగా ଆଉ ସରଳ ଭାବରେ నీతిమంతులుగా ଧାର୍ମିକ ଭାବରେ జీవించాలని ଆଉ ବଞ୍ଚନ୍ତୁ ବୋଲି దేవుడు భూమి మీద పుట్టించాడు. ଆଉ ଏଥି ନିମନ୍ତେ ଈଶ୍ୱର ଆମମାନଙ୍କୁ ଜନ୍ମ ଦେଇଅଛନ୍ତି। దేవుడు ఎలాంటి వాడంటే ଈଶ୍ୱର କେଉଁ ପ୍ରକାର ବ୍ୟକ୍ତିତ୍ୱ ମାନେ పరిశుద్ధుడు. ସେ ପବିତ୍ର ଅଟନ୍ତି। ఆ పరిశుద్ధుడైన దేవుడు ଆଉ ସେ ପବିତ୍ର ଈଶ୍ୱର మనలను కూడా ଆମ୍ଭମାନଙ୍କୁ ମଧ୍ୟ పరిశుద్ధులుగానే ପବିତ୍ର ଭାବରେ ହିଁ భూమి మీద పుట్టించాడు. ଆମମାନଙ୍କୁ ଜନ୍ମ ଦେଇଅଛନ୍ତି। అలా పరిశుద్ధులుగా పుట్టించినటువంటి మానవులు ଆଉ ପବିତ୍ର ଭାବରେ ଜନ୍ମ ପାଇଥିବା ମନୁଷ୍ୟମାନେ దేవుని మాట వినకుండా ଈଶ୍ୱରଙ୍କର ବାକ୍ୟ ନ ଶୁଣି దేవుని యొక్క లక్షణాలు కాకుండా ଈଶ୍ୱରଙ୍କ ଲକ୍ଷଣରେ ପରିପୂର୍ଣ୍ଣ ନ ହୋଇ అపవాది లక్షణాన్ని ଆଉ ଶୈତାନର ସମସ୍ତ ଲକ୍ଷଣ ଗୁଡ଼ିକ ଦ୍ୱାରା నేర్చుకొని ଶିକ୍ଷା କରି అబద్ధాన్ని నమ్మి ମିଥ୍ୟାକୁ ବିଶ୍ୱାସ କରି దేవునికి దూరం అయిపోతున్నటువంటి సందర్భాలు ఉన్నాయి. ଈଶ୍ୱରଙ୍କ ଠାରୁ ଦୂରକୁ ଚାଲିଯିବାର ସମୟ ଘଟଣା ଗୁଡ଼ିକ ବାଇବଲରେ ରହିଅଛି। ప్రభునందు ప్రియమైన దేవుని వారలారా, ପ୍ରଭୁରେ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ మనం ఆలోచన చేయగలిగితే ଆମ୍ଭେମାନେ ଆଲୋଚନା କରିପାରିଲେ దేవుడు పరిశుద్ధుడు కదా. ଈଶ୍ୱର ପବିତ୍ର ଅଟନ୍ତି ନା? ఆ పరిశుద్ధుడైన దేవుడు ସେଇ ପବିତ୍ର ଈଶ୍ୱର ఆయన అబద్ధం ఆడడు. ସେ ମିଥ୍ୟା କୁହନ୍ତି ନାହିଁ। అబద్ధం ఆడుటకు ఆయన నరుడు కాడు. ଆଉ ସେ ମିଥ୍ୟା କହିବେ ଯେ ସେ ମନୁଷ୍ୟ ନୁହନ୍ତି। అంటే ଏହାର ଅର୍ଥ దేవుడు అబద్ధమాడడు అనే మాట బైబిల్ గ్రంథంలో వ్రాయబడింది. ଈଶ୍ୱର ମିଥ୍ୟା କୁହନ୍ତି ନାହିଁ ଏହି କଥା ବାଇବଲ ଗ୍ରନ୍ଥରେ ଲିଖିତ ହୋଇଅଛି। అబద్ధం అంటే ఏంటి? ମିଥ୍ୟା କହିଲେ କ'ଣ? అబద్ధం అంటే ఏంటంటే ମିଥ୍ୟା କହିଲେ କ'ଣ ମାନେ లేని వార్తను పుట్టించడమే అబద్ధం. ନଥିବା ବିଷୟକୁ କହିବାଟା ହିଁ ବା ନଥିବା ବାର୍ତ୍ତାଟାକୁ ଆମେ ପହଞ୍ଚାଇବାଟା ହିଁ ମିଥ୍ୟା ଅଟେ। లేని వార్తను పుట్టించడం ଅର୍ଥାତ୍ ନଥିବା ବାର୍ତ୍ତା ନଥିବା ବିଷୟକୁ ଆମମାନେ ଜନ୍ମ ଦେବା ବା କହିବା। లేని వార్తను ఎవరు పుట్టిస్తారు? ନଥିବା ବାର୍ତ୍ତାକୁ କିଏ କହିପାରିବେ, କିଏ ଜନ୍ମ ଦେବେ? దేవుడు పుట్టిస్తాడా? ଈଶ୍ୱର କରିବେ କି ସେଇ ପ୍ରକାର? దేవుడు పుట్టించడు కదా. ଈଶ୍ୱର କେବେ ବି ସେଇ ପ୍ରକାର ଜନ୍ମ ଦିଅନ୍ତି ନାହିଁ। దేవుడు చెప్తున్నటువంటి మాటలు మనం ఆలోచన చేయగలిగితే ଈଶ୍ୱର କହୁଥିବା ବାକ୍ୟ ମଧ୍ୟରେ ଆମେ ଆଲୋଚନା କରିପାରିଲେ సంఖ్యాకాండములో ଗଣନା పుస్తକ 23వ అధ్యాయము ତାର 23 ଅଧ୍ୟାୟ 19వ వచనాన్ని చూడండి ఒకసారి. 19 ପଦ ଥରେ ଆମେ ଦେଖିବା। దేవుని యొక్క లక్షణం అనేది మనకు కనబడుతుంది. ଈଶ୍ୱରଙ୍କର ଗୁଣ, ଈଶ୍ୱରଙ୍କର ଲକ୍ଷଣ ସେଇ ପଦରେ ଆମେ ଦେଖିପାରିବା। దేవుడు ఎటువంటి లక్షణము కలిగి ఉన్నాడో, ଈଶ୍ୱର କେଉଁ ପ୍ରକାର ଗୁଣରେ ପରିପୂର୍ଣ୍ଣ, దేవుని లక్షణాన్ని అక్కడ తెలియజేస్తున్నాడు. ଈଶ୍ୱରଙ୍କର ଲକ୍ଷଣକୁ ଆମେ ସେଠାରେ ଦେଖିପାରିବା। సంఖ్యాకాండము ଗଣନା పుస్తକ 8వ వచనం. 19 ପଦ। దేవుడు ଈଶ୍ୱର అబద్ధమాడుటకు ମିଥ୍ୟା କହିବା ନିମନ୍ତେ ఆయన మానవుడు కాడు. ସେ ମନୁଷ୍ୟ ନୁହନ୍ତି। ప్రభునందు ప్రేమైన దేవుని వారలారా, సంఖ్యాకాండము ଗଣନା పుస్తକ 23వ అధ్యాయము 23 ଅଧ୍ୟାୟ 19వ వచనాన్ని చూద్దాం. 23 ଅଧ୍ୟାୟ 19 ପଦ। କ୍ଷମା କରିବେ, ଦେଖନ୍ତୁ। సంఖ్యాకాండము ଗଣନା పుస్తକ 23వ అధ్యాయము 23 ଅଧ୍ୟାୟ 19వ వచనాన్ని చదువుకుందాం. 19 ପଦକୁ ଆମେ ପଢିବା। దేవుడు ପରମେଶ୍ୱର అబద్ధమాడుటకు ମିଥ୍ୟା କହିବେ ఆయన మానవుడు కాడు. ସେଥି ନିମନ୍ତେ ସେ ମନୁଷ୍ୟ ନୁହନ୍ତି। ప్రభునందు ప్రేమైన దేవుని వారలారా, ଖ୍ରୀଷ୍ଟରେ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ మానవుడు ମନୁଷ୍ୟ అబద్ధమాడుతాడు అని ఇక్కడ లేఖనము వ్రాయబడింది. ମିଥ୍ୟା କହିପାରେ ବୋଲି ବାକ୍ୟ ଏଠାରେ ଲେଖାଯାଏ। కానీ దేవుడు କିନ୍ତୁ ଈଶ୍ୱର దేవుడు అబద్ధమాడుతాడా? ସେ ମିଥ୍ୟା କହିବେ କି? లేని వార్తను పుట్టిస్తాడా? ନଥିବା ବାର୍ତ୍ତାକୁ ସେ ଜନ୍ମାଇ ପାରିବେ କି? లేనిది కల్పిస్తాడా? ନଥିବା ବିଷୟକୁ ସେ କଳ୍ପିତ କରିପାରିବେ କି? దేవుడు అబద్ధమాడుడు. ଈଶ୍ୱର ମିଥ୍ୟା କୁହନ୍ତି ନାହିଁ। అబద్ధమాడుటకు ఆయన మానవుడు ଆଉ కాడు. ସେ ଯେ ମିଥ୍ୟା କହିବେ ସେ ମନୁଷ୍ୟ ନୁହନ୍ତି। అంటే ଏହାର ଅର୍ଥ ప్రభునందు ప్రేమైన దేవుని ପ୍ରିୟ వారలారా, ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ దేవుడు పరిశుద్ధుడు, ଈଶ୍ୱର ପବିତ୍ର ଅଟନ୍ତି, ఉన్నతుడు. ସେ ମହାନ ଅଟନ୍ତି। అటువంటి దేవుడు ସେଇ ପ୍ରକାର ପରମେଶ୍ୱର తన లక్షణాన్ని ଆପଣା ଲକ୍ଷଣକୁ, ଆପଣା ଗୁଣକୁ మానవులకు అనుగ్రహించాడు.
मनुष्य माननको अनुग्रह करियोछन्ति మనుషులు కూడా मनुष्य माने मध्य తన పోలికలో आपणा सादृश्य रे తన స్వరూపములో आपणा प्रतिमूर्ति रे ఉండాలని దేవుడు కోరుకున్నాడు. आ रुहंतु बोली ईश्वर इच्छा कले కానీ మనుషులు ఏమయ్యారంటే किंतु मनुष्य माने कोन हेले जानंती దేవుని మాటలు వినకుండా ईश्वरंकर वाक्य अनुसार जीवन न काटी అపవాది యొక్క మాటలు విని आ शैतान रो वाक्य को सुनी అబద్ధమాడి मिथ्या कही అబద్ధమునకు జరిగించడానికి ముందుకు आ వెళుతున్నారు. मिथ्या कार्य करिबा निमंते आगको बढु अछंती ప్రభునందు ప్రియమైన దేవుని వర్లారా, प्रिय ईश्वरंको संतान माने అబద్ధం అనేది मिथ्या మనుషులలో విస్తరించింది. मनुष्य मानक मध्य आज विस्तारित होई सारिछि మనుషులందరూ मनुष्य माने समस्ते సులువుగా सरल सहज रे తెలివిగా आ अति चतुरता भाव रे అబద్ధమాడటం నేర్చుకున్నారు. मिथ्या कहिबाटा सिखि अछंती ఎవరి వలన? कहा द्वारा దేవుని వలన, ईश्वरंको द्वारा की దయ్యం వలన? शैतान द्वारा की దయ్యం వలనే నేర్చుకున్నారు. हाँ ईश्वरंको द्वारा नुहे किंतु शैतान द्वारा ही ప్రభునందు ప్రియమైన దేవుని వర్లారా, प्रिय ईश्वरंको संतान माने దేవుడు అబద్ధమాడుటకు మానవుడు కాడనే మాట మనం చూసాము. आ 19 पदरे परमेश्वर मनुष्य नुहंती जे से मिथ्या कहबे आमे देखिलु बाइबल रे ఆయన ఎలా అబద్ధమాడుతాడు? आ से केउ प्रकार मिथ्या कहि परिबे అబద్ధమాడడు కదా. से मिथ्या कहिबे नाही ప్రభునందు ప్రియమైన దేవుని వర్లారా, प्रिय ईश्वरंको संतान माने అటువంటి దేవుడు सही प्रकार परमेश्वर మనలను आंभमानंकु పరిశుద్ధులుగా చూడాలనుకున్నాడు కదా. पवित्र भावरे देखिबा पई इच्छा करू अछंती కానీ మానవులమైన మనము किंतु ताहांकर मनुष्य जे आंभे माने ఎటువంటి ఆలోచన కలిగి ఉన్నామంటే, केउ प्रकार चिंताधारा रे अछु माने అబద్ధమాడటానికి मिथ्या कहिबा पई తెలివిగా ఉంటున్నాము. आमे बहुत चतुरतार सहित रहुअछु ఎలాంటి తెలివి అంటే, केउ प्रकार चतुरता कहिले ఒక వివాహము చెయ్యాలంటే गुटे विवाह कार्य करिबा पई 1000 అబద్ధములాడైనా 1000टा मिछ कहि कि हेले 1000 అబద్ధములాడైనా ఒక వివాహం చేయాలట. तेणु लोक माने कहंती ना 1000टा मिछ कहि केले कोन करिवार अछि गुटे बाहागर करि देबार अछि पुणी అంటే ఎంత తెలివిగా మాట్లాడుతున్నాడు చూసారా. केते चतुरतार सहित मनुष्य कथा कहूछि बुझी पारुछन्ती आपण అబద్ధమాడి వివాహం చేస్తే मिथ्या कहि जदि विवाह करिवे ఆ వివాహం అనేది నిలబడుతుందా? से विवाह स्थिर होई पारिबो कि ఆ వివాహం అనేది ఫలిస్తదా? आउ से वैवाहिक जीवन फलप्रद हेबो कि చివరి వరకు ఒకరినొకరు నమ్మకంగా ఉంటారా? शेष पर्यंत उभय प्रति विश्वास रे रही पारिबे कि చివరి వరకు వారు నమ్మకంగా బ్రతకగలరా? शेष पर्यंत विश्वास रे जीवन अतिबाहित करि पारिबे कि ప్రభునందు ప్రేమనే దేవుని వర్లారా, प्रिय ईश्वरंको संतान माने అబద్ధం ఆడితే అట मिथ्या कहिले అతికినట్టు ఉండాలి. आउ ताहा जोड़ीबा परि थिबार अछि पुणी అంటే ఎంత తెలివిగా అబద్ధం ఆడడం నేర్చుకుంటున్నారు. केते चतुरतार सहित मिथ्या कहिबार सिखिलानी समाज అబద్ధం వలన ప్రభునందు ప్రేమని దేవుని వర్లారా, मिथ्या द्वारा प्रिय ईश्वरंको संतान माने ఎన్నో కుటుంబాలు విచ్ఛిన్నం అవుతున్నాయి. अनेक परिवार आज भांगी जाउछि ఎన్నో వ్యక్తుల జీవితాలు నాశనం అవుతున్నాయి. अनेक व्यक्ति मानकर जीवन आज नष्ट भ्रष्ट होई जाउछि ఎన్నో కుటుంబాలు దేవునికి దూరం అయిపోతున్నాయి. अनेक परिवार ईश्वरंको ठारु दूर को चली जाउछि కుటుంబాలు విచ్ఛిన్నం అవుతున్నాయి. परिवार भांगी जाउछि ఒక మాటలో చెప్పాలంటే गुटिए कथारे कहिबाकू गले ఒక కుటుంబము గాని, गुटिए परिवार हेउ లేదా ఒక దేశము గాని, गुटिए देश हेउ దేశాలు గాని अनेक देश हेउ విచ్ఛిన్నం అవ్వాలంటే विच्छिन्न हेबा निमंते ఒక అబద్ధం చాలండి. गुटिए मिथ्या यथेष्ट प्रिय माने పతనమైపోవడానికి आउ से देश पतन हेबा पाए ఒక అబద్ధం చాలు, गुटिए मिथ्या ही यथेष्ट నాశనానికి వెళ్ళిపోయే పరిస్థితి ఏర్పడుతుంది. आउ से गुटिए मिथ्या द्वारा विनाश को जीवार परिस्थिति मध्य उपजीव ప్రభునందు ప్రేమనే దేవుని వర్లారా, प्रिय ईश्वरंको संतान माने ఈ అబద్ధముల వలన ए मिथ्या द्वारा అనేక పరిస్థితులు ఉంటున్నాయి. अनेक परिस्थिति को आमे देखि परिबा కనుక మనం ఆలోచన చేయగలిగితే, तेणु आमे आलोचना करि पारिले ప్రారంభములో आरंभ समय रे దేవుడు ఇశ్రాయేలు ప్రజలకు आ परमेश्वर इस्राएल लोक मानंकु మోషే గారి ద్వారా అనవసరంగా తిరగకూడదు. 2,000 రూపాయల ఖర్చుతో ఒక సెమినార్ జరుగుతుంది ఆత్మల రక్షణార్థమై. దయచేసి ఎవరు అనవసరంగా బయట తిరగకూడదు. దయచేసి అందరూ మీకు కేటాయించినటువంటి క్లాసెస్ లో అందరూ హాజరు కావాల్సిందిగా కోరుతున్నాము. దయచేసి గమనించండి, బయట ఎవరు తిరగకూడదు. మీకు పెట్టినటువంటి క్లాసెస్ లో మీరు అందరూ హాజరు కావాల్సిందిగా కోరుతున్నాము. క్షమించండి. ప్రభునందు ప్రేమైన దేవుని వర్లారా, प्रिय ईश्वरंको संतान माने అబద్ధం ఆడటం వలన मिथ्या कहिबा द्वारा ఎన్నో కుటుంబాలు
ଅନେକ ପରିବାର పతనమైపోతున్నాయి, ଆଉ ପତନ ହେଇଯାଉଅଛି, పడిపోతున్నాయి. ଭୁଷୁଡି ପଡୁଅଛି। దానికి కారణము ତାହାର କାରଣ అబద్ధమే. ମିଥ୍ୟା ହିଁ ଅଟେ, ମିଛ। అబద్ధం అనేది ଏଇ ମିଥ୍ୟା ప్రమాదకరమైనది. ଅତି ବିପଦ ଅଟେ। కనుకనే ତେଣୁ మనకి ఈ పాఠ్యాంశాన్ని ଏଇ ଶିକ୍ଷା ଅଂଶଟିକୁ ఏర్పాటు చేయడం జరిగింది. ଆମମାନଙ୍କୁ ଏଇ ଡିପ୍ଲୋମା ଥିଓଲୋଜିରେ ଯୋଗ କରାଯାଇଅଛି। మనం చాలా జాగ్రత్త కలిగి నేర్చుకోవాలి. ଆମମାନେ ଅତି ସାବଧାନତାର ସହିତ ଶିଖିବା ଦରକାର। బయట సమాజంలో ବାହାରକୁ ସମାଜକୁ ଗଲେ తెలివిగా, ସେମାନେ ଚତୁରତାର ସହିତ సులువుగా ଅତି ସରଳ ଭାବରେ అబద్ధమాట నేర్చుకున్నారు. ସେମାନେ మిథ్ୟା କହିବା ଶିଖିଅଛନ୍ତି। అది మనం నేర్చుకున్నాం అనుకోండి, ତାହା ଯଦି ଆମମାନେ ଶିଖିବା, మనం కూడా ఎన్నో కుటుంబాలని విచ్ఛిన్నం చేసేవారు, ଆମେମାନେ ମଧ୍ୟ ଅନେକ ପରିବାରକୁ ଭାଙ୍ଗିବା ପରି ହେବା। పతనము చేసేవారుగా ఉంటాం. ସେ ପରିବାର ଗୁଡ଼ିକୁ ପତନ କରିବାର ବ୍ୟକ୍ତି ଆମେ ହେବା। అటువంటి వారుగా మనం ఉండకూడదు. ଏହି ପ୍ରକାର ଆମମାନେ ନ ରହୁ। అనేక కుటుంబాలను నిలబెట్టేవారుగా ఉండాలి. ଅନେକ ପରିବାରକୁ ଆମେ ବାନ୍ଧିବା ପରି ରହୁ। అనేక జీవితాలను నిలబెట్టేవారుగా ఉండాలి. ଅନେକ ଜୀବନକୁ ଆମେ ଦୃଢ଼ୀଭୂତ କରିବା ପରି ରହୁ। సత్యమైన మాటలు చెప్పేవారుగా ఉండాలి. ସତ୍ୟ ବାକ୍ୟ କହିବା ପରି ଆମମାନେ ରହୁ। యథార్థమైన మాటలు కలిగి ఉండాలి. ଆମମାନେ ସରଳ ଭାବରେ ଆମମାନେ କଥା କହୁ। మన జీవితం ఒక మాదిరిగా ఉండాలి. ଆମମାନଙ୍କର ଜୀବନ ଅନେକଙ୍କ ନିମନ୍ତେ ଆଦର୍ଶ ଭାବରେ ରହୁ। అటువంటి జీవితం మనం కలిగి ఉంటే ଏହି ପ୍ରକାର ଜୀବନ ଯଦି ଆମର ରହିଥାଏ, దేవుడు చూసి మనల్ని ఆనందిస్తాడు. ଈଶ୍ୱର ଆମମାନଙ୍କୁ ଦେଖି ଆନନ୍ଦିତ ହେବେ। నా పిల్లలు, ମୋର ପିଲାମାନେ, నా లక్షణము, ମୋର ଲକ୍ଷଣ, నా నా పరిశుద్ధత ମୋର ପବିତ୍ରତା కలిగి ఉన్నారని ସେମାନଙ୍କ ଠାରେ ଅଛି ବୋଲି దేవుడు ఆనందిస్తాడు. ଈଶ୍ୱର ଆମମାନଙ୍କୁ ଦେଖି ବହୁତ ଆନନ୍ଦିତ ହେବେ। అలాంటి వారుగా మనం ఉండాలి. ସେଇ ପ୍ରକାର ବ୍ୟକ୍ତି ଭାବରେ ଆମମାନେ ରହିବା ଦରକାର। లేదా దేవుడు బాధపడతాడు. ప్రభువునందు ନଚେତ ప్రేమ ଆମମାନଙ୍କୁ దేవుని ଦେଖି ସେ ଦୁଃଖ କରିବେ। ପ୍ରିୟମାନେ, దేవుడు బాధపడకూడదు. ଈଶ୍ୱର ଆମମାନଙ୍କୁ ଦେଖି ଦୁଃଖ ନ କରନ୍ତୁ। మనం అబద్ధం ఆడమనుకోండి, ଆମମାନେ ଯଦି మిథ్ୟା କହିବା, దేవుడు మనల్ని చూసి బాధపడతాడు. ଈଶ୍ୱର ଆମମାନଙ୍କୁ ଦେଖି ବହୁତ ଦୁଃଖ କରିବେ। చరిత్రలో, బైబిల్ చరిత్రలో ବାଇବେଲ ଇତିହାସରେ ఒక సంఘటన జరిగింది. ଏକ ଘଟଣା ଘଟିଅଛି। ఆ సంఘటన గురించి మనం ఆలోచన ସେଇ చేయగలిగితే, ଘଟଣା ବିଷୟରେ ଆମମାନେ ଆଲୋଚନା କରିପାରିଲେ, అబ్రహాము కుమారుడు ఇసాకు, ଆବ୍ରାହାମଙ୍କ ପୁତ୍ର ଇସାହାକ, ఇసాకు కుమారుడు యాకోబు, ଇସାକଙ୍କ ପୁତ୍ର ଜାକୋବ, యాకోబుకు 12 మంది పిల్లలు. ଜାକୋବଙ୍କୁ 12 ଜଣ ସନ୍ତାନ। వారిలో యోసేపు ఒక పరిశుద్ధుడు. ଆଉ ସେମାନଙ୍କ ମଧ୍ୟରୁ ସବୁଠାରୁ ଛୋଟ କନିଷ୍ଠ ଜୋସେଫ ଜଣେ ଧାର୍ମିକ ବ୍ୟକ୍ତି ଅଟନ୍ତି। తండ్రికి ప్రియమైన వాడు. ଆଉ ସେ ପିତାଙ୍କର ପ୍ରିୟ ପାତ୍ର ଅଟନ୍ତି। అటువంటి ఆయనను ଏହି ପ୍ରକାର ବ୍ୟକ୍ତିଙ୍କୁ అన్నలు యోసేపును ఏం చేశారంటే, ଆଉ ଏଇ ଭାଇମାନେ ଜୋସେଫଙ୍କ ପ୍ରତି କଣ କଲେ? ମାନେ అబద్ధమాడి ମିଥ୍ୟା କହି మిథ్యానీయులకు అమ్మేసి, ଆଉ ମିଦିଆନୀୟ ଲୋକମାନଙ୍କୁ ବିକ୍ରି କରିଦେଇ, ఇదిగో దుష్ట మృగము మీ ప్రియమైన కుమారుణ్ణి ଆଉ ଏକ ଭୟଙ୍କର ଏକ ଜନ୍ତୁ ତୁମର ପ୍ରିୟ ପୁତ୍ରଙ୍କୁ చంపేశాయి అని ଆଉ ବଧ କରିଅଛି ବୋଲି, రక్తంతో నిండినటువంటి ଆଉ ରକ୍ତରେ ପରିପୂର୍ଣ୍ଣ ହୋଇଥିବା ఆ బట్టలు చూపించి ସେଇ ବସ୍ତ୍ର ପିତାଙ୍କୁ ଦେଖାଇ యాకోబు గారిని చూపించగానే ଜାକୋବଙ୍କୁ ଯେତେବେଳେ ତାହା ଦେଖାଉଛନ୍ତି, యాకోబు గారు బాధపడ్డాడు. ଆଉ ଜାକୋବ ବହୁତ ଦୁଃଖ କଲେ। ఆ సందర్భాన్ని మనం చూసినట్లయితే, ସେଇ ଘଟଣା ଯଦି ଥରେ ଆମେ ବାଇବେଲରୁ ଦେଖିପାରିଲେ, ఆది కాండము ଆଦି పుస్తକ 37వ అధ్యాయము, 37 ଅଧ୍ୟାୟ, ఆది కాండము ଆଦି ପୁସ୍ତକ 37వ అధ్యాయం 32వ వచనం 37 ଅଧ୍ୟାୟ ତାର 32 ପଦ ଥରେ ଆମେ ଦେଖିବା। చదవండి ఒకసారి. ଆଦି ପୁସ୍ତକ 37 ଅଧ୍ୟାୟ 32 ପଦ। ଆଉ ସେମାନେ ଆପଣା ପିତା ନିକଟକୁ ସେଇ ନାନା ବର୍ଣ୍ଣର ଅଙ୍ଗରଖା ପଠାଇ ଦେଇ କହିଲେ, ଆମ୍ଭେମାନେ ଏତିକି ମାତ୍ର ପାଇଲୁ, ଏହା ତୁମ ପୁତ୍ରର ଅଙ୍ଗରଖା କି ନାହିଁ ଚିହ୍ନ। ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନମାନେ, ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନମାନେ, 30 నుండి చదువుదాం. 30 నుండి చక్కటి మాట అక్కడ వ్రాయబడి ఉంది. ଆଉ 30 ପଦରୁ ଆମମାନେ ପଢିବା ଉତ୍ତମ ବିଷୟ ଲେଖାଯାଏ। యోసేపును ଆଉ ଜୋସେଫଙ୍କୁ ఒక గోతిలో పడేసి, ଆଉ ସେମାନେ ଗୋଟେ ଗର୍ତ୍ତରେ ପକାଇ చంపడానికి ప్రయత్నం చేసి, ଆଉ ବଧ କରିବା ପାଇଁ ଚେଷ୍ଟା କଲେ। ఏం చేస్తున్నారో ସେମାନେ କଣ କରୁଅଛନ୍ତି మనం చూడగలిగితే, ଥରେ ଆମେ ତାହା ଦେଖିପାରିଲେ। మిద్యానీయులకు అమ్మేశారు. ଆଉ ଜୋସେଫଙ୍କୁ ସେମାନେ ମିଦନୀୟ ଲୋକମାନଙ୍କୁ ବିକ୍ରି କରିଦେଲେ। అమ్మేసిన తర్వాత ଆଉ ମିଦନୀୟ ଲୋକମାନଙ୍କୁ ଜୋସେଫଙ୍କୁ ବିକ୍ରି କରିଦେବା ପରେ, తండ్రి అయిన యాకోబు గారి దగ్గరికి వెళ్ళిన తర్వాత ଆଉ ଏମାନେ ପିତା ଜାକୋବଙ୍କ ନିକଟକୁ ଯାଉଛନ୍ତି। ଅବଶିଷ୍ଟ ଭାଇମାନେ
యోసేపును గూర్చి తండ్రి యొద్ద ఏమని మాట్లాడుతున్నారో ଆଉ ଯାକୁବଙ୍କ ନିକଟରେ ଯୋସେଫଙ୍କ ବିଷୟରେ ଭାଇମାନେ କଣ କହୁଛନ୍ତି ଦେଖନ୍ତୁ। మనం చూడగలిగితే ଆମମାନେ ଦେଖିପାରିଲେ 30వ వచనం చదువుదాం. 30 ପଦ ଆମେ ପଢିବା। తన సహోదరుల యొద్దకు తిరిగి వెళ్ళి, మీరు చదవండి. ପୁଣି ଭାଇମାନଙ୍କ ନିକଟକୁ ଫେରି ଆସି କହିଲା, ବାଳକଟି ନାହିଁ, ଆଉ ମୁଁ କେଉଁଠାକୁ ଯିବି? ଅନନ୍ତର ସେମାନେ ଯୋସେଫଙ୍କର ଅଙ୍ଗରଖା ଘେନି ଗୋଟିଏ ଛାଗ ମାରି ତାହାର ରକ୍ତରେ ତାହାକୁ ବୁଡ଼ାଇଲେ। ଆଉ ସେମାନେ ଆପଣା ପିତା ନିକଟକୁ ସେହି ନାନା ବର୍ଣ୍ଣର ଅଙ୍ଗରଖା ପଠାଇ ଦେଇ କହିଲେ, ଆମ୍ଭେମାନେ ଏତିକି ମାତ୍ର ପାଇଲୁ, ଏହା ତୁମ ପୁତ୍ରର ଅଙ୍ଗରଖା କି ନାହିଁ ଚିହ୍ନ। ତହିଁରେ ସେ ତାହା ଚିହ୍ନି କହିଲେ, ଏହି ଅଙ୍ଗରଖା ତ ମୋ ପୁତ୍ରର, କୌଣସି ହିଂସ୍ରକ ଜନ୍ତୁ ତାହାକୁ ଖାଇ ପକାଇଅଛି। ଯୋସେଫ ନିଶ୍ଚୟ ଖଣ୍ଡ ଖଣ୍ଡ ହୋଇ ବିଦୀର୍ଣ୍ଣ ହୋଇଅଛି। ప్రభునందు ప్రియమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, ఈ వాక్యము చదివినప్పుడు మీరు విన్నారు కదా, ଏହି ବାକ୍ୟ ପଢିବା ସମୟରେ ଆପଣ ମାନେ ଶୁଣିଲେ, యోసేపును ଯୋସେଫଙ୍କୁ ఒక దుష్ట మృగము ଆଉ ଗୋଟେ ହିଂସ୍ରକ ଜନ୍ତୁ తినివేసిందని, ଆଉ ଖାଇଅଛି ବୋଲି, అంగిని ଆଉ ସେଇ ତାଙ୍କର ଅଙ୍ଗରଖାକୁ రక్తంతో తడిపి ଆଉ ସେଇ ଛାଗକୁ ମାରି ସେଇ ରକ୍ତରେ ସେଇଟାକୁ ବୁଡାଇ తండ్రిని చూపించగా ପିତାଙ୍କ ନିକଟକୁ ଯେତେବେଳେ ନେଇ ଦେଖାଉଛନ୍ତି, తండ్రి ఎంత బాధపడతాడు? ପିତା କେତେ ଦୁଃଖ କରିଥିବେ। తండ్రితో ఎంత సులువుగా అబద్ధం ఆడుతున్నారు చూసారా? ପିତାଙ୍କ ସହିତ କେତେ ସହଜରେ ମିଛ କହୁଛନ୍ତି ଆପଣ ମାନେ ଦେଖିଲେ। కన్న తండ్రితో కుమారులు అబద్ధం ఆడుతున్నారు. ଆଉ ଜନ୍ମ ଦେଇଥିବା ପିତାଙ୍କ ନିକଟରେ ପୁତ୍ର ମାନେ ମିଥ୍ୟା କହୁଛନ୍ତି। యోసేపును మిద్యానీయులకు అమ్మేశారు. କିନ୍ତୁ ବାସ୍ତବ ଘଟଣା କଣ କହିଲେ, ଏମାନେ ଯୋସେଫଙ୍କୁ ବିକ୍ରି କରିଦେଇଛନ୍ତି ମିଦନୀୟ ଲୋକମାନଙ୍କୁ। తండ్రి యొద్దకు వచ్చి ఏమని మాట్లాడుతున్నారు? କିନ୍ତୁ ପିତାଙ୍କ ନିକଟକୁ ଆସି କଣ କହୁଛନ୍ତି ଏମାନେ, ఇదిగో నీ కుమారులు దుష్ట మృగము చంపేశాయి. ଏଇ ଦେଖ ତୁମର ପୁତ୍ରକୁ କୌଣସି ହିଂସ୍ରକ ଜନ୍ତୁ ଆକ୍ରମଣ କରି ଖାଇସାରିଅଛି। అబద్ధం ఆడారు ప్రభునందు ప్రేమని దేవుని వర్లారా. ମିଥ୍ୟା କହିଲେ, ଆପଣ ପିତାଙ୍କୁ ମିଛ କହିଲେ। కన్న పిల్లలే ନିଜ ଗର୍ଭରୁ ଜନ୍ମ ହୋଇଥିବା ସନ୍ତାନ ମାନେ ହିଁ తండ్రితో అబద్ధం ఆడితే ఎలా ఉంటది? ପିତାଙ୍କ ସହିତ ମିଛ କହିଲେ କେଉଁ ପ୍ରକାରରେ ଥିବ? మనల్ని కన్న తల్లిదండ్రులతో ଆମମାନଙ୍କୁ ଜନ୍ମ ଦେଇଥିବା ଆମର ପିତା ମାତାଙ୍କ ସହିତ మనం అబద్ధం ఆడితే ఎలా ఉంటది? ଆମେ ମିଥ୍ୟା କହିଲେ, ମିଛ କହିଲେ କେଉଁ ପ୍ରକାରରେ ଥିବ? అది కొన్ని రోజుల తర్వాత ଆଉ ତାହା କେତେ ଦିନ ପରେ నిజమని తెలిస్తే ଆଉ ସତ୍ୟ ବୋଲି ଜାଣିପାରିଲେ వారి ముందు ଆଉ ତାହାଙ୍କ ସମ୍ମୁଖରେ మనం తలెత్తుకోగలమా? ଆମମାନେ ମୁଣ୍ଡ ଉଠାଇ ପାରିବା କି କୁହନ୍ତୁ? ఉండగలమా? ଆଉ ତାଙ୍କ ସମ୍ମୁଖରେ ଛିଡା ହୋଇପାରିବା କି କୁହନ୍ତୁ? ఒకసారి ఆలోచన చేయండి. ଥରେ ଆପଣ ମାନେ ଚିନ୍ତା କରି ଦେଖନ୍ତୁ। కానీ యోసేపును గూర్చి କିନ୍ତୁ ଯୋସେଫଙ୍କ ବିଷୟରେ యాకోబు గారికి ଯାକୋବଙ୍କୁ బాధను కలుగజేశారు. ଆଉ 11 ଜଣ ଭାଇ ମିଛ କଥା କହି ଦୁଃଖ ଜାତ କରାଇଲେ, అబద్ధం ఆడారు. ମିଛ କହିଲେ। ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, ఇటువంటి పరిస్థితి ఎవరికి రాకూడదు. ଏହି ପ୍ରକାର ପରିସ୍ଥିତି କୌଣସି ପିତାଙ୍କ ଜୀବନରେ ନ ଆସୁ। యాకోబు ఎటువంటి బాధలో ఉన్నారు కింద చదవండి. ଆଉ ଯାକୋବ କେଉଁ ପ୍ରକାର ଦୁଃଖରେ ଅଛନ୍ତି, ଥରେ ଆମମାନେ 34 ପଦ ଦେଖିବା। చాలా బాధలో ఉన్నాడు ଆଉ ఆయన. ସେ ବହୁତ ଦୁଃଖରେ ଭାଙ୍ଗି ପଡିଲେ। ଦେଖନ୍ତୁ, ତହୁଁ ଯାକୋବ ଆପଣା ବସ୍ତ୍ର ଚିରି କଟି ଦେଶରେ ଅଖା ପିନ୍ଧି ପୁତ୍ର ନିମନ୍ତେ ଅନେକ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଶୋକ କଲେ। ଦେଖିଲେ ଆପଣ ମାନେ, ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, చూసారా ଦେଖିଲେ ଆପଣ ମାନେ, ఎంత బాధపడుతున్నాడు ఆయన? ଆଉ ଯାକୋବ ଏଇ କଥା ଶୁଣିବା ପରେ କେତେ ଦୁଃଖ କରୁଛନ୍ତି। 35వ వచనం చదవండి ఒకసారి. 35 ପଦ ଭିତରେ ଆମେ ପଢିବା। ଅନନ୍ତର ତାଙ୍କର ସମସ୍ତ ପୁତ୍ର ଓ ସମସ୍ତ କନ୍ୟା ଉଠି ତାଙ୍କୁ ସାନ୍ତ୍ୱନା କରିବାକୁ ଯତ୍ନ କଲେ, ମାତ୍ର ସେ ମାନିଲେ ନାହିଁ। ପୁଣି ସେ କହିଲେ, ମୁଁ ଶୋକ କରୁ କରୁ ପୁତ୍ର ନିକଟକୁ କବରକୁ ଅଧଗମନ କରିବି। ଏହି ପ୍ରକାରରେ ତାହାର ପିତା ତାହା ନିମନ୍ତେ ରୋଦନ କଲେ। ప్రభునందు ప్రేమైన దేవుని వర్లారా, ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, అతని కుమారులందరూ, ଦେଖନ୍ତୁ ତାଙ୍କର ସମସ୍ତ ପୁତ୍ର, అతని కుమార్తెలందరూ ତାଙ୍କର ସମସ୍ତ କନ୍ୟା అతన్ని ఓదార్చుటకు యత్నము చేసిరి. ଯାକୋବ ନିକଟକୁ ଯାଇ ସାନ୍ତ୍ୱନା ଦେବା ପାଇଁ ଚେଷ୍ଟା କରୁଛନ୍ତି, అయితే అతడు ఓదార్పు పొందనొల్లక ତଥାପି ସେ ମାନୁନାହାନ୍ତି। నేను అంగలార్చుచు ଆଉ ସେ କହୁଛନ୍ତି, ମୁଁ ଶୋକ କରୁ କରୁ మృతుల లోకమునకు నా కుమారుని యొద్దకు వెళ్ళెదనని చెప్పి ପୁତ୍ର ନିକଟକୁ କବରକୁ ଅଧଗମନ କରିବି। అతని తండ్రి అతని కోసం ఏడ్చెను. ଆଉ ଦେଖନ୍ତୁ, ତାହାଙ୍କ ପିତା ତାହାଙ୍କ ନିମନ୍ତେ ରୋଦନ କଲେ। కన్న పిల్లలే తండ్రిని ఏం చేశారు? ଆଉ ଦେଖନ୍ତୁ, ନିଜର ସନ୍ତାନ ମାନେ ଏକା ଆଉ ପିତାଙ୍କୁ କଣ କଲେ? ଏଠାରେ ఏడ్పించారట. ରୋଦନ କରାଇଲେ, କନ୍ଦାଇଲେ ବାପାଙ୍କୁ। ఓదార్పు లేని జీవితం. ଆଉ ଦେଖନ୍ତୁ, ସାନ୍ତ୍ୱନା ପାଇବା ପାଇଁ ମଧ୍ୟ ମନ ଅପୁନାଇ ଏହି ପ୍ରକାର ରୋଦନ ଆଣିଦେଲେ ବାପାଙ୍କୁ। ఒక చిన్న అబద్ధం, ଗୋଟେ ଛୋଟ
ଛୋଟ ମିଛ କଥା। అబద్ధం వల్ల కన్న తండ్రినే బాధపరిచారు. ଦେଖନ୍ତୁ ଗୋଟେ ମିଥ୍ୟା କଥା କହି ଜନ୍ମ ଦେଇଥିବା ବାପାଙ୍କୁ ଆକା ଶୋକ ଆଣିଦେଲେ, కన్న తండ్రికే కన్నీరు రప్పించారు. ଆଉ ଜନ୍ମ ଦେଇଥିବା ପିତାଙ୍କ ଆଖିରେ ଆକା ଏମାନେ ଅଶ୍ରୁ ବୁହାଇଲେ। ఒకసారి ఆలోచన చేయండి. ଥରେ ଚିନ୍ତା କରନ୍ତୁ ଆପଣ ମାନେ, భూలోకములో ఉన్న తండ్రికే కంట కన్నీరు రప్పిస్తే ଆଉ ଭୂପୃଷ୍ଠ ଉପରେ ଥିବା ପିତା ଏହି ପ୍ରକାର ବାର୍ତ୍ତା ଶୁଣିବା ପରେ ଏତେ ରୋଦନ କଲେ, పరలోకపు తండ్రి ତାହେଲେ ଆମେ ମିଥ୍ୟା କହିଲେ ଆମମାନଙ୍କର ସ୍ୱର୍ଗସ୍ଥ ପିତା, మనం పరిశుద్ధులుగా ଆମେ ପବିତ୍ର ଭାବରେ, నిర్దోషులుగా ఉండాలనుకున్న కలల కన్న దేవుడు ଆମେ ନିର୍ଦ୍ଦୋଷ ଭାବରେ ରହୁ ବୋଲି ସ୍ୱପ୍ନ ଦେଖିଥିବା ପିତା, ఆయన ఎంత బాధపడతాడు, ଆଉ ସେ କେତେ ଦୁଃଖ କରିବେ, ఎంత దుఃఖిస్తాడు. ଆଉ ସେ କେତେ ଆମମାନଙ୍କୁ ଦେଖି ସେ ଦୁଃଖିତ ହେବେ। ప్రభునందు ప్రేమైన దేవుని ପ୍ରିୟ వర్లారా, ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, భూమి మీద ఉన్న మనుషులందరూ అబద్ధమాడుతుంటే ଭୂପୃଷ୍ଠ ଉପରେ ଥିବା ସମସ୍ତ ମନୁଷ୍ୟ ମାନେ ଯେତେବେଳେ ମିଛ କହୁଅଛନ୍ତି, దేవుడు చూస్తూ ఎంత బాధపడుతుంటాడు. ଈଶ୍ୱର ଦେଖିକି କେତେ ଦୁଃଖ କରୁଥିବେ। యాకోబు గారు కన్న పిల్లలు అబద్ధమాడినప్పుడు అంత బాధపడుతుంటే ଯାକୋବ ଆପଣା ସନ୍ତାନ ମାନେ ମିଛ କହିଲା ବେଳେ ଯଦି ଏତେ ରୋଦନ କରୁଛନ୍ତି, మరి దేవుడు ତାହେଲେ ଈଶ୍ୱର, ఒకసారి ఆలోచన చేయండి. ଥରେ ప్రభునందు ଚିନ୍ତା ప్రేమైన କରନ୍ତୁ, దేవుని ଆପଣ వర్లారా, ମାନେ ଚିନ୍ତା କରନ୍ତୁ ପ୍ରିୟମାନେ, మనం ఆలోచన చేయగలిగితే ଆମମାନେ ଚିନ୍ତା କରିପାରିଲେ దేవుడు మనుషులందరి క్షేమమును కోరి ଈଶ୍ୱର ସମସ୍ତଙ୍କର ମଙ୍ଗଳ ଚାହିଁ, ఆయన గుణలక్షణాలు మనం కలిగి ఉండాలని ଆଉ ତାହାଙ୍କ ଗୁଣରେ ଆମମାନେ ପରିପୂର୍ଣ୍ଣ ହେଉ ବୋଲି దేవుడు మోసే గారి ద్వారా ధర్మశాస్త్రమునిస్తూ ଈଶ୍ୱର ମୂଷାଙ୍କୁ ବ୍ୟବସ୍ଥା ଦେଇ ఏమని చెప్తున్నాడో చూద్దాం. ప్రభునందు ప్రేమైన దేవుని వర్లారా, କଣ କହୁଅଛନ୍ତି ଥରେ ଆମମାନେ ବାଇବେଲ ମଧ୍ୟରୁ ଦେଖିବା ପ୍ରିୟମାନେ। నిర్గమకాండము ଯାତ୍ରା ପୁସ୍ତକ 20వ అధ్యాయము 20 ଅଧ୍ୟାୟ 16వ వచనం. 16 ପଦ ଥରେ ଆମମାନେ ଦେଖିବା। నిర్గమకాండము ଯାତ୍ରା ପୁସ୍ତକ 20వ అధ్యాయము 20 ଅଧ୍ୟାୟ 16వ వచనం. 16 ପଦ, నీ పొరుగు వాని మీద ତୁମ୍ଭେ ଆପଣା ପ୍ରତିବାସୀ ବିରୁଦ୍ଧରେ అబద్ధ సాక్ష్యము పలకకూడదు అంటున్నాడు. ମିଥ୍ୟା ସାକ୍ଷ୍ୟ ଦେବ ନାହିଁ। మోసే గారి ద్వారా దేవుడు ମୂଷାଙ୍କ ଦ୍ୱାରା ପରମେଶ୍ୱର చక్కటి మాట చెప్తున్నాడు. ప్రభునందు ଏକ ప్రేమైన దేవుని ସୁନ୍ଦର వర్లారా, କଥା ଆମମାନଙ୍କୁ ଶିଖାଉଅଛନ୍ତି। ఇశ్రాయేల్ ప్రజలందరూ ସମସ୍ତ ଇସ୍ରାଏଲ ଲୋକମାନେ అబద్ధం ఆడకూడదు. କେହି ବି ମିଥ୍ୟା କହିବାକୁ ନାହିଁ। ఎందుకంటే କାହିଁକି? అబద్ధం ఆడటం వలన ମିଥ୍ୟା କହିବା ଦ୍ୱାରା ఎటువంటి నష్టం ఉందో దేవునికి తెలుసు. କୌଣସି ପ୍ରକାରର ନଷ୍ଟ ରହିଅଛି ଈଶ୍ୱର ତାହା ଜାଣନ୍ତି। కనుక దేవుడు ఏమంటున్నాడంటే, ତେଣୁ ଈଶ୍ୱର କଣ କହୁଅଛନ୍ତି ମାନେ, నీ పొరుగు వాని మీద అబద్ధ సాక్ష్యము పలకకూడదంటున్నాడు. ତୁମ୍ଭେ ଆପଣା ପ୍ରତିବାସୀ ବିରୁଦ୍ଧରେ ମିଥ୍ୟା ସାକ୍ଷ୍ୟ ଦେବ ନାହିଁ। అంటే దేవుడు మన కోసం ఎంతగా ఆలోచిస్తున్నాడు. ଈଶ୍ୱର ଆମ ପାଇଁ କେତେ ଚିନ୍ତା କରୁଅଛନ୍ତି। ఇశ్రాయేలు ప్రజల క్షేమము కొరకు దేవుడు ఎంత ఆలోచిస్తున్నాడు. ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କର ମଙ୍ଗଳ ନିମନ୍ତେ, ସେମାନଙ୍କର ଉତ୍ତମତା ନିମନ୍ତେ କେତେ ଚିନ୍ତା କରୁଅଛନ୍ତି। మీరు అబద్ధం ఆడకూడదు, ଆପଣ ମାନେ ମିଥ୍ୟା କହିବାକୁ ହେବ ନାହିଁ। మీరు యథార్థముగా ఉండాలి, ଆପଣ ମାନେ ସରଳ ଭାବରେ ରହିବା మీరు ଦରକାର। పరిశుద్ధులుగా ఉండాలి. ଆପଣ ମାନେ ପବିତ୍ର ଭାବରେ ରହିବା దరକାର। దేవుడు కోరుకుంటున్నాడు. ప్రభునందు ଈଶ୍ୱର ప్రేమైన ଏହା దేవుని ହିଁ వర్లారా, ଚାହୁଁଅଛନ୍ତି ప్రియମାନେ। మరొక మాట చూద్దాం. 23వ అధ్యాయం నిర్గమకాండము ଆଉ ଗୋଟେ ପଦ ମଧ୍ୟ ଆମେ ଦେଖିବା, ଯାତ୍ରା ପୁସ୍ତକ ତାର 23 ଅଧ୍ୟାୟ 7వ వచనం చూద్దాం ఒకసారి. 7 ପଦ ମଧ୍ୟ ଆମେ ବାଇବେଲରେ ଦେଖିବା। అబద్ధమునకు దూరముగా ఉండుము. ମିଥ୍ୟା ବିଷୟରୁ ଆପଣଙ୍କୁ ଦୂରରେ ରଖ। ఎంత చక్కటి మాట ఇశ్రాయేలు ప్రజలకు దేవుడు తెలియజేస్తున్నాడు. କେତେ ସୁନ୍ଦର ବାର୍ତ୍ତା ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ ପରମେଶ୍ୱର ଜଣାଉଅଛନ୍ତି। అబద్ధం అనేది ప్రమాదకరమైనదని, ଆଉ ମିଥ୍ୟା ବିପଦ ବୋଲି, తన పిల్లలు నాశనానికి పతనానికి వెళ్ళకూడదని, ଆଉ ସେଇ ମିଥ୍ୟା ଦ୍ୱାରା ତାଙ୍କର ସନ୍ତାନ ମାନେ ଯେପରି ବିନାଶକୁ ଚାଲି ନ ଯିବେ ଏଥିପାଇଁ అబద్ధమునకు దూరముగా ఉండు అంటున్నాడు. 7 చూసారా? ପଦରେ କହୁଛନ୍ତି, ଦେଖନ୍ତୁ ମିଥ୍ୟା ବିଷୟରୁ ଆପଣଙ୍କୁ ଦୂରରେ ରଖ। మనుషులముగా మనం ఎలా అబద్ధానికి దగ్గర ఉన్నామా, దూరంగా ఉన్నామా? ହେଲେ ଥରେ ଚିନ୍ତା କରନ୍ତୁ, ମନୁଷ୍ୟ ଭାବରେ ଆଜି ଆମେ ମିଥ୍ୟାର ନିକଟରେ ଅଛୁ ନା ମିଥ୍ୟା ଠାରୁ ବହୁତ ଦୂରରେ ଅଛୁ? మనం దూరంగా ఉన్నామా, దగ్గరగా ఉన్నామా? ଥରେ ଚିନ୍ତା କରନ୍ତୁ, ଆମେ ଦୂରରେ ଅଛୁ ଆମେ ନା ପାଖରେ ଅଛୁ ଆମେ? ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, దేవుడు చెప్తున్నటువంటి మాట ఏంటంటే, ଈଶ୍ୱର ଆମମାନଙ୍କୁ କହୁଥିବା କଥା କଣ ମାନେ, ఆనాటి ఇశ్రాయేలు ప్రజలకు ସେଇଦିନ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ మోసే గారి ద్వారా ମୂଷାଙ୍କ ଦ୍ୱାରା అబద్ధమునకు దూరముగా ఉండండి అని తెలియజేస్తున్నాడు. ଆଉ ତୁମେ ମିଥ୍ୟା ଠାରୁ ଦୂରରେ ରୁହ ବୋଲି ସେ ଜଣାଉଅଛନ୍ତି। ఎంత చక్కటి సలహా దేవుడిస్తున్నాడు, କେତେ ସୁନ୍ଦର ଉପଦେଶ ସେ ଦେଉଛନ୍ତି, ఎంతటి ఉపయోగకరమైనటువంటి ఆజ్ఞనిస్తున్నాడు. କେତେ ଆମମାନଙ୍କ ନିମନ୍ତେ ଆବଶ୍ୟକୀୟ ଆଜ୍ଞା ଆମମାନଙ୍କୁ ଦେଉଅଛନ୍ତି।
దాని ద్వారా మనకు మేలే ప్రభునందు ప్రేమ అనే దేవుని వాళ్ళారా. ତାହା ଦ୍ୱାରା ଆମମାନଙ୍କ ପାଇଁ ମଙ୍ଗଳ ହିଁ ରହିଅଛି। మనం మేలు పొందాలని, ଆମମାନେ ମଙ୍ଗଳ ପାଉ ବୋଲି, క్షేమముగా ఉండాలని, ଆମମାନେ ସଦା ସର୍ବଦା ଉତ୍ତମ ଭାବରେ ରହୁ ବୋଲି, యథార్థముగా ఉండాలని, ଆମମାନେ ସରଳ ଭାବରେ ରହୁ ବୋଲି, న్యాయవంతులుగా ఉండాలని ଆମମାନେ న్యాୟବାନ ଭାବରେ ଜୀବନ କାଟୁ ବୋଲି దేవుడు కోరుకొని ଈଶ୍ୱର ଚାହିଁ ఇశ్రాయేలు ప్రజలకు ସମସ୍ତ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ ఆజ్ఞల గల ధర్మశాస్త్రాన్ని ఇస్తూ ଆଉ ଆଜ୍ଞାରେ ପରିପୂର୍ଣ୍ଣ ଏକ ବ୍ୟବସ୍ଥା ଦେଇ ఈ మాట ఇవ్వడం జరుగుతుంది ప్రభునందు ଏହି ప్రేమ କଥା దేవుని ସେ వాళ్ళారా. ଏଠାରେ ଦେଉଅଛନ୍ତି। అబద్ధమునకు దూరముగా ఉండుము ମିଥ୍ୟା ବିଷୟରୁ ଆପଣାକୁ ଦୂରରେ ରଖ। అంటే ଏହାର ଅର୍ଥ ఆనాటి ఇశ్రాయేలు ప్రజలకు తెలియజేస్తున్నాడు దేవుడు. ଆଉ ସେଇଦିନ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ ଜଣାଉଛନ୍ତି, దాన్నే దృష్టాంతముగా ଆଉ ତାହାକୁ ଦୃଷ୍ଟାନ୍ତ ସ୍ୱରୂପେ ఈ రోజు మనం తీసుకోవాలి. దాన్ని ଆଜି ଆମମାନେ ତାହାକୁ ସ୍ୱୀକାର କରିବା ଦରକାର। క్రొత్త నిబంధనలో కూడా ନୂତନ ନିୟମରେ ମଧ୍ୟ ଆମେ ଦେଖିପାରିଲେ ఎలాంటి మాటలు దేవుడు తెలియజేస్తున్నాడు చూద్దాం ఒక్కసారి. କେଉଁ ପ୍ରକାରର ବାକ୍ୟ କହୁଅଛନ୍ତି ଥରେ ଆମମାନେ ଦେଖିବା। దానికి ముందు ତା ପୂର୍ବରୁ జకర్య గ్రంథము ଜିଖରୀୟ ପୁସ୍ତକ 8వ అధ్యాయము ତାର 8 ଅଧ୍ୟାୟ 16వ వచనం చూద్దాం ఒక్కసారి. ଆମେ 16 ପଦକୁ ଥରେ ଦେଖିବା। జకర్య గ్రంథము ଜିଖରୀୟ పుస్తକ 8వ అధ్యాయము 8 ଅଧ୍ୟାୟ 16వ వచనం నుండి మనం చదువుకుందాం. 16 ପଦରୁ ଆମମାନେ ପଢିବା। మీరు చేయవలసిన కార్యములేవనగా ତୁମ୍ଭମାନଙ୍କୁ ଏହି ସବୁ କାର୍ଯ୍ୟ କରିବାକୁ ହେବ, ప్రతివాడు ଆଉ ତୁମ୍ଭେମାନେ ପ୍ରତ୍ୟେକ తన పొరుగు వానితో ଆପଣା ଆପଣା ପ୍ରତିବାସୀର ନିକଟରେ సత్యమే మాటలాడవలెను. ସତ୍ୟ କହ। చూసారా, ଦେଖିଲେ ଆପଣ ମାନେ, అద్భుతమైన మాట ఇశ్రాయేలు ప్రజలకు దేవుడు ଦେଖନ୍ତୁ తెలియజేస్తున్నాడు. ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ ଏକ ଆଶ୍ଚର୍ଯ୍ୟଜନକ ପଦ କହୁଅଛନ୍ତି। ఆనాటి ఇశ్రాయేలు ప్రజల యొక్క క్షేమాన్ని కోరి ଆଉ ସେଇଦିନ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କର ମଙ୍ଗଳ ଚାହିଁ చక్కటి మాట తెలియజేస్తున్నాడు. ସୁନ୍ଦର ବାକ୍ୟ ସେ କହୁଅଛନ୍ତି। మీరు చెయ్యవలసిన కార్యములేవనగా 8 ଅଧ୍ୟାୟ 16 ପଦରେ ବାଇବେଲ ଦେଖନ୍ତୁ, ତୁମ୍ଭେମାନେ ଏହି ସବୁ କାର୍ଯ୍ୟ କରିବାକୁ ହେବ, ప్రతివాడు తన పొరుగు వానితో సత్యమే మాటలాడవలెను అంటున్నాడు. ତୁମ୍ଭେମାନେ ପ୍ରତ୍ୟେକ ଆପଣା ଆପଣା ପ୍ରତିବାସୀର ନିକଟରେ ସତ୍ୟ କୁହ। సత్యమును బట్టి, ଆଉ ସେଇ ସତ୍ୟ ଅନୁସାରେ, సమాధానకరమైన న్యాయమును బట్టి ଆଉ ଶାନ୍ତିଜନକ ବିଚାର మీ గుమ్మములలో తీర్పు తీర్చవలెను. ଆପଣା ଆପଣା ନଗର ଦ୍ୱାରରେ ସାଧନ କର। అంటే ఇశ్రాయేలు ప్రజలందరూ సత్యమును బట్టి నడుచుకోవాలని దేవుడు కోరుకున్నాడు. ଆଉ ଏଠାରେ ମଧ୍ୟ ସମସ୍ତ ଇସ୍ରାଏଲ ଲୋକମାନେ ସତ୍ୟତାରେ ହିଁ ଜୀବନ କାଟନ୍ତୁ ବୋଲି ଈଶ୍ୱର ଇଚ୍ଛା କରୁଅଛନ୍ତି। 17వ వచనం చూద్దాం ଏବେ ఒకసారి. 17 ପଦ ମଧ୍ୟ ଥରେ ଆମମାନେ ଦେଖିବା। తన పొరుగు వాని మీద ପୁଣି କେହି କେହି ମନେ ମନେ ଆପଣା ପ୍ରତିବାସୀ ବିରୁଦ୍ଧରେ ఎవడును దుర్యోచన యోచింపకూడదు, ଅନିଷ୍ଟ ଚିନ୍ତା ନ କରୁ, అబద్ధ ప్రమాణము చెయ్యని ఇష్టపడకూడదు. କୌଣସି ମିଥ୍ୟା ଶପଥ ଭଲ ପାଉ ନାହିଁ, ఇవన్నీ କାରଣ ଏହି ସବୁ ବିଷୟକୁ నాకు అసహ్యములు. ଆମ୍ଭେ ଘୃଣା କରୁ। ఇది యెహోవాకు ଏହା అంటున్నాడు. ସଦାପ୍ରଭୁଙ୍କର ବାକ୍ୟ। సత్యం మాట్లాడకుండా ଆଉ ଆମେ ସତ୍ୟ ନ କହି అబద్ధం మాట్లాడడం అనేది ଆମେ ଯେତେବେଳେ ମିଥ୍ୟା କହିବା, దేవునికి ଆଉ అసహ్యమైనదట. ଏହା ଈଶ୍ୱର ଘୃଣା କରନ୍ତି ପୁଣି, దేవునికి ఇష్టము లేనిది అంటున్నాడు. ଈଶ୍ୱର ଏହାକୁ ପସନ୍ଦ କରନ୍ତି ନାହିଁ ପୁଣି। అంటే ప్రభునందు ప్రేమన దేవుని వర్లారా, ଏହାର ଅର୍ଥ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, ఆనాటి ఇశ్రాయేలు ప్రజల క్షేమాన్ని దేవుడు ఎంత చక్కగా కోరుకుంటున్నాడు. ଆଉ ସେହି ଦିନରେ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କର ମଙ୍ଗଳ ନିମନ୍ତେ କେଉଁ ପ୍ରକାର ଆଜ୍ଞା ସେ ଦେଉଅଛନ୍ତି, କେଉଁ ପ୍ରକାର ମଙ୍ଗଳ ସାଧନ ପାଇଁ ଚିନ୍ତା କରୁଅଛନ୍ତି ଆପଣ ମାନେ ଦେଖୁଅଛନ୍ତି। అలాగే ସେହିପରି క్రొత్త నిబంధనలో కూడా ନୂତନ ନିୟମରେ ମଧ୍ୟ ଆମେ ଦେଖିପାରିଲେ యేసుక్రీస్తు ప్రభుల వారిని ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କୁ స్వరక్షకునిగా స్వీకరించి ଆଉ ନିଜର ବ୍ୟକ୍ତିଗତ ତ୍ରାଣକର୍ତ୍ତା ରୂପେ ଗ୍ରହଣ କରି సంఘములో చేరి ମଣ୍ଡଳୀରେ ଆମେ ଅନ୍ତର୍ଭୁକ୍ତ ହୋଇ పరిశుద్ధులుగా ఉన్నటువంటి క్రైస్తవుల కొరకు ପବିତ୍ର ଭାବରେ ଥିବା ଖ୍ରୀଷ୍ଟିଆନ ମାନଙ୍କ ନିମନ୍ତେ దేవుడు ఎటువంటి మాట తెలియజేస్తున్నాడో మనం చూద్దాం. ଈଶ୍ୱର କେଉଁ ପ୍ରକାର ବାକ୍ୟ ଜଣାଉଅଛନ୍ତି ଥରେ ଆମେ ବାଇବଲରୁ ଦେଖିବା। ఎఫెసీయులకు రాసిన పత్రిక ଏଫେସୀୟ పుస్తକ 4వ అధ్యాయము ତାର 4 ଅଧ୍ୟାୟ 25వ వచనాన్ని మనం చూద్దాం ఒకసారి. 25 ପଦକୁ ଥରେ ଦେଖିବା ପ୍ରିୟମାନେ। పౌలు గారు ପ୍ରେରିତ ପାଉଲ ఎఫెసీయులకు రాసిన ଏଫେସୀୟ ମଣ୍ଡଳୀ ନିକଟକୁ రాసిన పత్రిక 4వ అధ్యాయము ଲେଖିଥିବା ପତ୍ର ତାର 4 ଅଧ୍ୟାୟ 25వ వచనాన్ని మనం చదువుకుందాం. 25 ପଦକୁ ଥରେ ଆମମାନେ ପଢିବା। ଅତଏବ ମିଥ୍ୟା ପରିତ୍ୟାଗ କରି ତୁମ୍ଭେମାନେ ପ୍ରତ୍ୟେକ ଜଣ ଆପଣା ପ୍ରତିବାସୀ ସହିତ ସତ୍ୟ ଆଳାପ କର। ప్రభునందు ప్రేమైన దేవుని వర్లరా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, మనము ఒకరినొకరు అవయవములై ఉన్నాము గనుక ଆଉ ସେ କହୁଛନ୍ତି ଦେଖନ୍ତୁ, କାରଣ ଆମ୍ଭେମାନେ ପରସ୍ପରର ଅଙ୍ଗ ପ୍ରତ୍ୟଙ୍ଗ। ଶେଷ ଅଂଶଟିକୁ ଦେଖନ୍ତୁ ବାଇବଲରେ,
మీరు అబద్ధమాడుట మాని ଅତଏବ ମିଥ୍ୟା ପରିତ୍ୟାଗ କରି ప్రతి వాడును తన పొరుగు వానితో సత్యమే మాటలాడవలెను అంటున్నాడు. ପ୍ରତ୍ୟେକ ଜଣ ଆପଣା ପ୍ରତିବାସୀ ସହିତ ସତ୍ୟ ଆଳାପ କରୁ। మనం అవయవములై ఉన్నామట. ଆମମାନେ ପ୍ରତ୍ୟେକ ପରସ୍ପରର ଅଙ୍ଗ ପ୍ରତ୍ୟଙ୍ଗ ଅଟୁ। అవయవములై ఉన్నటువంటి మనము ଆଉ ପରସ୍ପରର ଅଙ୍ଗ ପ୍ରତ୍ୟଙ୍ଗ ହେଇଥିବା ଆମ୍ଭେମାନେ ఒక్క శరీరముగా ఉన్న మనము ଗୋଟିଏ ଶରୀର ଭାବରେ ଥିବା ଆମ୍ଭେମାନେ అబద్ధం ఆడకూడదంటున్నాడు ఇక్కడ. ପରସ୍ପରକୁ ଆମେ ମିଥ୍ୟା ନ କହୁ, సత్యమే మాటలాడాలట. ଆମେ సత్ୟ ହିଁ ଆଳାପ କରୁ। అంటే ଏହାର ଅର୍ଥ పాత నిబంధనలో ପୁରାତନ ନିୟମରେ మోషే గారి ద్వారా ఇచ్చిన ధర్మశాస్త్రములో కూడా దేవుడు ఏమని కోరుకుంటున్నాడంటే ମୋଶାଙ୍କ ଦ୍ୱାରା ଦିଆଯାଇଥିବା ବ୍ୟବସ୍ଥାରେ ସେ କଣ ଚାହୁଁଅଛନ୍ତି ମାନେ సత్యము మాట్లాడాలంటున్నాడు. ତୁମେ ସତ୍ୟ ହିଁ କୁହ ପ୍ରତିବାସୀକୁ। అబద్ధం మాట్లాడకూడదు అంటున్నాడు. ତୁମ ପ୍ରତିବାସୀ ବିରୁଦ୍ଧରେ ମିଥ୍ୟା ସାକ୍ଷ୍ୟ ଦିଅ ନାହିଁ। అబద్ధానికి దూరంగా ତୁମେ ఉండాలనుకుంటున్నాడు. ମିଥ୍ୟା ଠାରୁ ଦୂରରେ ରୁହ। అలాగునే ସେହିପରି క్రొత్త నిబంధనలో ନୂତନ ନିୟମରେ ଦେଖିପାରିଲେ యేసుక్రీస్తు ప్రభుల వారిని స్వీకరించిన వారు కూడా ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କୁ ଗ୍ରହଣ କରିଥିବା ଆମେ ସମସ୍ତେ సత్యమే మాట్లాడాలి. ଆମେ ପରସ୍ପର ସହିତ ସତ୍ୟ ହିଁ ଆଳାପ କରୁ। అవయవమై ఉన్నాము, କାରଣ ଆମେ ପ୍ରତ୍ୟେକ ପରସ୍ପରର ଅଙ୍ଗ ପ୍ରତ୍ୟଙ୍ଗ ହୋଇଅଛୁ, ఏక శరీరముగా ఉన్నాము. ଏକ ଶରୀର ଭାବରେ ଆମମାନେ ଅଛୁ। కనుక మనం అబద్ధమునకు దూరముగా ఉండాలి. ତେଣୁ ଆମେ ମିଥ୍ୟା ଠାରୁ ବହୁତ ଦୂରରେ ରହିବା ଦରକାର। సత్యమే మాట్లాడాలని ଆମେ తెలియజేస్తున్నాడు. ସତ୍ୟ ହିଁ ଆଳାପ କରୁ ବୋଲି ସେ କହୁଅଛନ୍ତି। కనుక ప్రభునందు ప్రేమైన దేవుని వర్లారా, ତେଣୁ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ అబద్ధం ఆడటం వలన ମିଥ୍ୟା କହିବା ଦ୍ୱାରା పతనం అనేది ఉంది. ଆଉ ପତନ ରହିଅଛି ଆମମାନଙ୍କ ପାଇଁ। దేవునికి దూరం అయిపోయే పరిస్థితి ఏర్పడుతుంది. ଈଶ୍ୱରଙ୍କ ଠାରୁ ଦୂରକୁ ଚାଲିଯିବାର ସମ୍ଭାବନା ମଧ୍ୟ ରହିଅଛି। కనుక మనం అబద్ధానికి దూరంగా ఉండాలి. ତେଣୁ ମିଥ୍ୟା ଠାରୁ ଆମେ ବହୁତ ଦୂର ରହିବା ଦରକାର। దేవునికి దగ్గర అవ్వాలి. ଈଶ୍ୱରଙ୍କ ନିକଟବର୍ତ୍ତୀ ହେବା ଦରକାର। దేవునికి దగ్గర అవ్వాలంటే ଆମେ ଈଶ୍ୱରଙ୍କର ନିକଟବର୍ତ୍ତୀ ହେବା ନିମନ୍ତେ మనం సత్యమే మాట్లాడాలి. ଆମମାନେ ସତ୍ୟ ହିଁ ଆଳାପ କରିବା ଦରକାର। ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ మానవ పతనాల గురించి మనం ఆలోచన చేయగలిగితే ମନୁଷ୍ୟର ପତନ ବିଷୟରେ ଆମମାନେ ଆଲୋଚନା କରିପାରିଲେ అబద్ధం ఆడటం వలన ମିଥ୍ୟା କହିବା ଦ୍ୱାରା ఎటువంటి పరిస్థితి ఏర్పడుందో ମନୁଷ୍ୟ ଜୀବନରେ କେଉଁ ପ୍ରକାର ପରିସ୍ଥିତି ଘଟୁଅଛି మనం చూడగలిగితే ଥରେ ଆମମାନେ ବାଇବେଲ ମଧ୍ୟରୁ ଦେଖିପାରିଲେ రెండు సందర్భాలు చూసి ముగించేసుకుందాం. ଦୁଇଟି ଘଟଣାକୁ ବାଇବେଲରୁ ଦେଖି ଆମେ ସମାପ୍ତ କରିବା। మనకు తెలిసిన సందర్భమే ଆମମାନେ ସମସ୍ତେ ଜାଣିଥିବା ପରିଚିତ ଘଟଣା రాజుల రెండవ గ్రంథము ଦ୍ୱିତୀୟ ରାଜାବଳୀ 5వ అధ్యాయము 5 ଅଧ୍ୟାୟ 26వ వచనాన్ని మనం చదువుకుందాం. 26 ପଦକୁ ଥରେ ଆମମାନେ ପଢିବା। ଦ୍ୱିତୀୟ ରାଜାବଳୀ 5 ଅଧ୍ୟାୟ ତାର 26 ପଦକୁ ଆମମାନେ ପଢିବା। ଏଥିରେ ଇଲିସାୟ ତାହାକୁ କହିଲେ, ସେ ଲୋକ ତୁମକୁ ଭେଟିବା ପାଇଁ ଯେତେବେଳେ ଆପଣା ରଥରୁ ଫେରି ଆସିଲା, ସେତେବେଳେ ମୋର ଅନ୍ତଃକରଣ କି ତୁମ ସଙ୍ଗରେ ଯାଇନଥିଲା? ଏ କି ରୂପା ଗ୍ରହଣ କରିବାର ଓ ବସ୍ତ୍ର, ଜିତ କ୍ଷେତ୍ର, ଦାଖ୍ୟା କ୍ଷେତ୍ର, ମେଷ, ଗୋରୁ ଓ ଦାସ ଦାସୀ ଗ୍ରହଣ କରିବାର ସମୟ। ప్రభునందు ప్రేమైన దేవుని వర్లరా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ సిరియా రాజు సైన్యాధిపతి అయిన నయమాను ଆଉ ଏଠାରେ ସିରିଆ ଦେଶର ଜଣେ ରାଜା ଅଧିପତି ନାମାନ, ఆయనకు కుష్ఠరోగం రావడం వల్ల ଆଉ ଆପଣ ମାନେ 5 ଅଧ୍ୟାୟ ପଢିଲେ ସମ୍ପୂର୍ଣ୍ଣ ବିବରଣୀ ଜାଣିପାରିବେ। ଏଇ ରାଜା ଯେତେବେଳେ କୁଷ୍ଠ ବ୍ୟାଧିର ଶିକାର ହେଲେ, ఆ కుష్ఠరోగ పోవటం వలన ଆଉ ସେଇ କୁଷ୍ଠ ରୋଗ ସେ ଶୁଚି ହେବା ନିମନ୍ତେ, କୁଷ୍ଠ ରୋଗରୁ ସୁସ୍ଥ ପାଇବା ନିମନ୍ତେ ఎలీషా గారికి ଆଉ ସେ ଏଲିଶାଙ୍କ ନିକଟକୁ బహుమానం ఇవ్వాలనుకున్నాడు. ଆଉ କେତେକ ଉପହାର ଦେବା ପାଇଁ ଇଚ୍ଛା କଲେ। ఆయన ఎలీషా గారి దగ్గర ଆଉ ଏଲିଶାଙ୍କ ନିକଟରେ ఒక శిష్యుడు ఉన్నాడు. ଆଉ ଜଣେ ଦାସ, ଜଣେ ଶିଷ୍ୟ ଅଛନ୍ତି। ఆయన పేరు గెహాజీ. ଆଉ ତାହାଙ୍କ ନାଁ ଗେହେଜି। ఆ గెహాజీ గురించి మనం ఆలోచన ଆଉ ସେ చేయగలిగితే ଗେହେଜି ବିଷୟରେ ମାନେ ଆଲୋଚନା କରିପାରିଲେ, ఎలీషా గారు బహుమానాన్ని కోరుకోలేదు. ଆଉ ଯେତେବେଳେ ଏଇ ନାମାନ କୁଷ୍ଠ ରୋଗରୁ ସୁସ୍ଥ ହେଲେ, ଇଲିଶାୟ ତାଙ୍କୁ ଉପହାର ଦେବା ପାଇଁ ଇଚ୍ଛା କଲେ। ମାତ୍ର ଇଲିଶାୟ କହୁଅଛନ୍ତି, ତୁମର ଉପହାର ମତେ ଦରକାର ନାହିଁ ବୋଲି କହିବା ସମୟରେ ଏଇ ରାଜା ପୁନର୍ବାର ଆପଣ ଉପହାର ନେଇକି ନିଜ ଦେଶକୁ ଫେରି ଯାଉଅଛନ୍ତି। కానీ గెహాజీ କିନ୍ତୁ ଫେରି ଯାଉଥିବା ସମୟରେ ତାଙ୍କର ଶିଷ୍ୟ ଭାବରେ ଥିବା ଗେହେଜି తనకు శిష్యుడుగా ఉన్నాడు కదా, ଆଉ ଇଲିଶାଙ୍କ ଶିଷ୍ୟ ଭାବରେ ଅଛନ୍ତି ନା ପାଖରେ। ఆ బహుమానాన్ని కోరి ଆଉ ସେଇ ଉପହାରକୁ ଆଶା କରି, ଲୋଭ କରି, ఆ
అబద్ధమాడి ମିଥ୍ୟା କହି కుష్టు రోగాన్ని తెప్పించుకుంటాడు ప్రభునందు ప్రేమనే దేవుని వల్ల. ଆଉ ସେ ଯାଇ କହିବେ ଆମର ଗୁରୁ କହି ଅଛନ୍ତି, ସେ ଆପଣଙ୍କୁ କହିବା ପାଇଁ ଲଜ୍ଜାବୋଧ କଲେ, ତେଣୁ ସେ ଏବେ ମାଗୁଅଛନ୍ତି ସେଇ ସୁନା ରୂପା ଦିଅ, ମୁଁ ଗୁରୁଙ୍କୁ ନେଇକି ଦେବି ବୋଲି ଏକ ମିଥ୍ୟା କହିବେ। କାହା ନିକଟରେ? ନାମାନଙ୍କ ନିକଟରେ। ଆଉ ଏହା କହିବା ଦ୍ୱାରା ଆପଣା ଜୀବନରେ କୁଷ୍ଠି ବ୍ୟାଧି ଆଣିବା ବ୍ୟକ୍ତି ପରି ଆମେ ଦେଖିପାରିବା। చూడండి 25వ వచనం నుండి చదువుదాం ଆଉ ఒకసారి. 25 ପଦରେ ଥରେ ଆମେ ପଢିବା। అతడు లోపలికి పోయి ମାତ୍ର ସେ ଭିତରକୁ ଯାଇ తన యజమానుని ముందర నిలవగా ଆପଣା ପ୍ରଭୁ ସମ୍ମୁଖରେ ଠିଆ ହେଲେ। ఎలీషా వానిని చూచి ତହିଁରେ ଇଲିଶା ତାହାକୁ ପଚାରିଲେ, గెహజీ ଗେହାଜି, నీవెచ్చటి నుండి వచ్చితివని అడిగినందుకు ତୁମେ କେଉଁଠାରୁ ଆସିଲ? వాడు ତୁ ସେ କହିଲା, నీ దాసుడైన నేను ଆପଣଙ୍କ ଦାସ ఎచ్చటికి పోలేదనెను. କେଉଁଠାକୁ ଯାଇନାହିଁ। చూసారా, గురువుతోనే ଦେଖନ୍ତୁ ଆପଣ ଗୁରୁ ସହିତ అబద్ధం ఆడుతున్నాడు. ମିଥ୍ୟା କହୁଅଛି। అబద్ధం ఆడటం వలన ప్రభునందు ప్రేమనే దేవుని ଏହି వల్ల ପ୍ରକାର ମିଥ୍ୟା କହିବା ଦ୍ୱାରା ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ కుష్టు రోగాన్ని తెచ్చుకున్నాడు. ଆପଣା ଜୀବନରେ କୁଷ୍ଠ ରୋଗକୁ କିଣି ଆଣିଲେ। ସେ ఎలీషా గారు ఏమంటున్నారు చూడండి 26వ వచనం. ଆଉ 24 ପଦରେ ଏଲିଶା କଣ କହୁଛନ୍ତି ବାଇబଲ ଦେଖନ୍ତୁ। అంతటి ఎలీషా వానితో ଏଥିରେ ଏଲିଶା ତାହାକୁ କହିଲେ, ఆ మనుషుడు తన రథము దిగి ସେ ଲୋକ ତୁମକୁ ଭେଟିବା ପାଇଁ నిన్ను ఎదుర్కొనుటకు ଯେତେବେଳେ తిరిగి వచ్చినప్పుడు ଆପଣା ରଥରୁ ଫେରି ଆସିଲା, నా మనస్సు నీతో కూడా రాలేదా? ସେତେବେଳେ ମୋର ଅନ୍ତଃକରଣ କି ତୁମ୍ଭ ସଙ୍ଗରେ ଯାଇନଥିଲା? ద్రవ్యమును ଏଇକି ରୂପା ଗ୍ରହଣ କରିବାର, వస్త్రములను ବସ୍ତ୍ର, ఒలివల చెట్లను ଜିତ କ୍ଷେତ୍ର, తోటలను ଦ୍ରାକ୍ଷା କ୍ଷେତ୍ର, ద్రాక్ష తోటలను ଦ୍ରାକ୍ଷା କ୍ଷେତ୍ର, గొర్రెలను ମେଷ, ఎడ్లను ଗୋରୁ, దాస దాసీలను ଦାସ ଦାସୀ సంపాదించుకున్నటకు ଗ୍ରହଣ କରିବାର ସମୟ ఇది సమయమా అంటున్నాడు. ପଚାରୁଛନ୍ତି, ଏଇ ସବୁ ଗ୍ରହଣ କରିବାର ସମୟ କି ଗେହେଜି? ఎలీషా గారు చెప్తున్నాడు ଏଲିଶା କହୁଛନ୍ତି తన శిష్యుడైన గెహాజీకి. ଆପଣା ଶିଷ୍ୟ ଗେହାଜିଙ୍କୁ। కానీ గెహాజీ ఏం చేస్తున్నాడంటే ଗେହାଜି କଣ କରୁଛି ଜାଣନ୍ତି? తన గురువుని అబద్ధమాడి మోసం చేస్తున్నాడు. ଆପଣା ଗୁରୁଙ୍କୁ ଏକ ମିଥ୍ୟା କହି ଭ୍ରାନ୍ତ କରୁଛନ୍ତି। అబద్ధం ఆడటం వలన ମିଥ୍ୟା କହିବା ଦ୍ୱାରା ఎటువంటి పరిస్థితి ఏర్పడుతుందో కింద ଗେହାଜିଙ୍କ ଜୀବନରେ କେଉଁ ପ୍ରକାର ପରିସ୍ଥିତି ଘଟଣା ଘଟିଲା ଥରେ ବାଇବେଲରେ 27 ପଦରେ ଦେଖନ୍ତୁ। కాబట్టి ଏ ହେତୁ నయమానుకు కలిగిన ନାମାନର କୁଷ୍ଠ ରୋଗ కుష్టు నీకును ଆଉ ତୁମ୍ଭଠାରେ నీ సంతతికిని ଓ ତୁମ୍ଭ ବଂଶରେ సర్వకాలము అంటియుండును. ସଦାକାଳ ଲାଗି ରହିବ। వాడు మంచు వలె ଏଥିରେ ଗେହେଜି తెల్లని కుష్టు కలిగి ହିମତୁଲ୍ୟ ଶ୍ୱେତ କୁଷ୍ଠଗ୍ରସ୍ତ ହୋଇ ఎలీషా ఎదుట బయటికి వెళ్ళాను ତାହାଙ୍କ ସାକ୍ଷାତରୁ ବାହାରିଗଲା। అంటే చూడండి ప్రభునందు ప్రేమనే దేవుని వారలారా, ଦେଖନ୍ତୁ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, అబద్ధం వాడటం వల్ల ମିଥ୍ୟା କହିବା ଦ୍ୱାରା కుష్టు రోగాన్ని తెచ్చుకున్నాడు. କୁଷ୍ଠ ରୋଗ ଗେହାଜିଙ୍କୁ ଆସିଲା। అంటే ଏହାର తనకు ଅର୍ଥ నష్టమే కలిగింది కదా. ଆଉ ତାହାଙ୍କ ଜୀବନରେ ନଷ୍ଟ ହିଁ ଘଟିଲା ନା। వారి సంతతి కూడా କେବଳ ଗେହାଜିଙ୍କୁ ନୁହେଁ, ତାଙ୍କର ବଂଶକୁ କୁଷ୍ଠ ରୋଗ ହେଲା। ପୁଣି గేహాజీ చేసినటువంటి ఒక చిన్న తప్పు, ଗେହାଜି କହିଥିବା ଗୋଟେ ଛୋଟ ଭୁଲ, ମିଥ୍ୟା అబద్ధం। କହିବା, మిథ్యా, ఆ అబద్ధం వలన ସେଇ ମିଥ୍ୟା ଦ୍ୱାରା కుష్ఠరోగం వచ్చింది. କୁଷ୍ଠ ରୋଗ ହେଲା। తన కుటుంబం అంతటికి కూడా కుష్ఠరోగం వచ్చే పరిస్థితి ఏర్పడింది. ଗେହାଜି ନୁହେଁ, ତାଙ୍କର ସମସ୍ତ ବଂଶକୁ କୁଷ୍ଠ ରୋଗ ବ୍ୟାପି ଗଲା। ପୁଣି కనుక ତେଣୁ అబద్ధం అనేది మానవ పతనానికి ମିଥ୍ୟା ହିଁ ମାନବ ପତନର హేతువు. ସେ ମୁଖ୍ୟ କାରଣ। కనుక మనం అబద్ధం ఆడటానికి మనం వేగిర పడకూడదు. ତେଣୁ ମିଥ୍ୟା କହିବା ନିମନ୍ତେ ଆମେ ବ୍ୟସ୍ତ ନ ହେଉ, సత్యములో ఉండటానికి మనం వేగిర పడాలి. ଆମେ ସତ୍ୟତାରେ ରହିବା ନିମନ୍ତେ ହିଁ ଆମେ ପ୍ରସ୍ତୁତ ହେଉ। మరొక సందర్భాన్ని చూద్దాం ప్రభునందు ప్రేమనే దేవుని వారలారా. ଆଉ ଗୋଟେ ଘଟଣା ଆମେ ବାଇବେଲ ମଧ୍ୟରୁ ଦେଖିବା। అపోస్తుల కార్యములు ପ୍ରେରିତ పుస్తକ, మీ అందరికి తెలిసిన సందర్భం అది. ଆପଣମାନେ ସମସ୍ତେ ଜାଣିଥିବା ఆ ଘଟଣା। సందర్భాన్ని చూసి ସେଇ ముగించేస్తాం. ଘଟଣାକୁ ଦେଖି ଆମେ ସମାପ୍ତ କରିବା। అపోస్తుల కార్యగ్రంథము ପ୍ରେରିତ పుస్తକ 5వ అధ్యాయము 5 ଅଧ୍ୟାୟ మొదటి వచనం నుండి చదువుదాం. ପ୍ରଥମ ପଦରୁ ଆମମାନେ ପଢିବା। మీరు చదవండి. ପ୍ରେରିତ ପୁସ୍ତକ 5 ଅଧ୍ୟାୟ ପ୍ରଥମ ପଦ। କିନ୍ତୁ ହନାନୀୟ ନାମକ ଜଣେ ବ୍ୟକ୍ତି ଆସି ଆପଣା ଭାର୍ଯ୍ୟା ସଫିରାର ସମ୍ମତିରେ କିଛି ସମ୍ପତ୍ତି ବିକ୍ରୟ କଲା। ପୁଣି ଭାର୍ଯ୍ୟାର ଅଜ୍ଞାତସାରରେ ସେଥିର ମୂଲ୍ୟରୁ କିଛି ଲୁଚାଇ ରଖି ଅଂଶ ମାତ୍ର ଆଣି ପ୍ରେରିତ ମାନଙ୍କ ଚରଣ ତଳେ ଥୋଇଲା। ସେଥିରେ ପିତର କହିଲେ, ହେ ହନନୀୟ, ପବିତ୍ର ଆତ୍ମାଙ୍କ ନିକଟରେ ମିଥ୍ୟା କହିବାକୁ ଓ ଭୂମିର ମୂଲ୍ୟରୁ କିଛି ଲୁଚାଇ ରଖିବାକୁ କାହିଁକି ଶୟତାନ ତୁମ ହୃଦୟ ସମ୍ପୂର୍ଣ୍ଣ ଅଧିକାର କରିଅଛି। ప్రభునందు ప్రేమైన దేవుని వారలారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, భార్య భర్తలు ఇద్దరు కూడా ଏଠାରେ ସ୍ୱାମୀ ସ୍ତ୍ରୀ ଦୁଇ ଜଣ
అననీయ సపీరాలు हननिय आउ सफीरा కలిసి అబద్ధమాడి आउ मिसी मिथ्या कही దేవునితో అబద్ధమాడి ईश्वरଙ୍କ सहित मिथ्या कही చనిపోయినట్టు మనం ఇక్కడ చూస్తున్నాం. मृत्युवरण करिवार घटना एठारे आमे देखुछु అబద్ధమాడి పతనమైపోయినట్టు మనం आउ చూస్తున్నాం. मिथ्या कही मानकर जीवन पतन हेबा परि आमे देखुछु అబద్ధం అనేది ఎంత ప్రమాదకరమైనదో मिथ्या केते भयंकर ఈ సందర్భాన్ని బట్టి మనం ఆలోచన చేయాలి. एई घटना द्वारा आमे आलोचना करिबा दरकार కనుక तेणु మనం ఇప్పుడు అబద్ధానికి మనం దగ్గరగా ఉండకూడదు, आमे माने केबे भी मिथ्यार निकटवर्ती न हेउ దూరంగా ఉండాలి. आमे मिथ्याटारु बहुत दूर को चली जाओ ఆ అబద్ధం అనేది ఎవరి నుండి పుట్టింది? आउ से मिथ्या काहाटारु उत्पन्न దేవుడి నుండి పుట్టలేదు. అది ईश्वरଙ୍କ ठारु मिथ्या उत्पन्न होई नाय చూడండి ఒకసారి యోహాను సువార్త थरे आमे देखिबा जोहन लिखित सुसमाचार 8వ అధ్యాయము 8 अध्याय 44 వచనాన్ని చూద్దాం ఒకసారి. 44 पदरु थरे आमे देखिबा 44 వచనం. जोहन लिखित सुसमाचार 8 अध्याय तार 44 पद మీరు మీ తండ్రి యొక్క అపవాది సంబంధులు, तुम्बे माने तुम्बो मानंक पिता शैतान ठारु उत्पन्न మీ తండ్రి దురాశలను నెరవేర్చుకొరుచున్నారు. आउ तुम्बो मानंक पितार कामना साधन करिवार तुमानंकर इच्छा ఆది నుండి వాడు నరహంతకుడయ్యుండి से आद्यरु नरघातक సత్యమందు నిలిచిన వాడు కాడు. आउ से सत्य रे रहे नाही వాని యందు సత్యమే లేదు. कारण ताहाठारे सत्य नाही వాడు అబద్ధమాడునప్పుడు आउ जेतेबेले से मिथ्या कहे తన స్వభావమును అనుసరించి ఏ మాటలాడును. सेतेबेले से निजो ठारु कहे వాడు అబద్ధికుడును, कारण से मिथ्यावादी అబద్ధమునకు జనకుడునై ఉన్నాడు. ओ मिथ्यावादी रो पिता అబద్ధానికి జనకుడు ఆయనే. आउ से मिथ्यावादी रो पिता अटे అబద్ధం పుట్టడానికి కారణం ఆయనే. मिथ्या जन्म हेबार कारण सेही व्यक्ति अटे ఈ రోజు భూమి మీద అబద్ధం ఆడుతున్న ప్రతి ఒక్కరూ आउ आज भूपृष्ठ उपरे मिथ्या कहउथिबा प्रत्येक व्यक्ति వారి పిల్లలే, आउ ताहार संतान अटंती అపవాది పిల్లలే. शैतान रो संतान अटंती కనుక ప్రభునందు ప్రేమైన దేవుని तेणु వాళ్ళారా, प्रिय ईश्वरଙ୍କ संतान माने అబద్ధం అనేది మనం ఆడకూడదు. मिथ्या आमे माने न कहू మనం అబద్ధం ఆడమనుకోండి, जदि आमे मिथ्या कहू అపవాది పిల్లలుగా మారిపోతాం. आमे माने शैतान रो संतान भावरे गणित हेबा సత్యం మాట్లాడమనుకోండి, जदि आमे सत्य कहिबा దేవుని పిల్లలముగా మనం ఉంటాం. ईश्वरଙ୍କର संतान भावरे आमे गणित हेबा కనుక ఒకసారి ఆలోచన చెయ్యండి. तेणु थरे आपण माने चिंता करंतु మత్తయి సువార్తలో माथि लिखित सुसमाचार దేవుడు చక్కటి మాట యేసుక్రీస్తు ప్రభుల వారి ద్వారా आउ తెలియజేశాడు. प्रभु जीशु ख्रीष्टଙ୍କ द्वारा गुटे कथा प्रकाश करूअछंती 5వ అధ్యాయము 5 अध्याय 37వ వచనము చూడండి ఒకసారి. 37 पद थरे आमे देखिबा 5వ అధ్యాయము माथि लिखित सुसमाचार तार 5 अध्याय 37వ వచనం. 37 पद దేవుడు ఏమని కోరుకుంటున్నాడు అంటే, ईश्वर कोन चाहू अछंती माने మీ మాట అవునంటే అవును, किंतु तुम्भ मानंक हाँ कथा हाँ हेउ కాదంటే కాదని ఉండవలెను. ना कथा ना हेउ వీటికి మించినది एथिरु जहा अधिक దుష్టుని నుండి పుట్టినది ताहा అంటున్నాడు. मंदरु जन्म అంటే దేవుని నమ్మిన పిల్లలముగా ईश्वरଙ୍କ ठारे विश्वास करूथिबा संतान भावरे మన మాట అవునంటే అవును, अमानंकर हाँ कथा हाँ हेउ కాదంటే కాదని ఉండాలి ना कथा ना हेउ అని చెప్తున్నాడు ప్రభునందు ప్రేమైన आउ దేవుని एठारे వాళ్ళారా. प्रभु ताहाई कहउछंती వీటికి మించింది जदि हाँ कथा हाँ न कही దుష్టుని ना నుండి कथा పుట్టింది. ना कही जदि ताठारु अधिक आमे कहउछु ताहा सब केउठारु जात दुष्टरु अर्थात मंदरु जात దుష్టుని నుండి పుట్టింది. ताहा मंदरु जन्मे కనుక तेणु మనం చాలా జాగ్రత్త కలిగి ఉండాలి. आमे अति सावधानतार सहित जीवन काटिबा दरकार అబద్ధం ఆడటం వలన आमे मिथ्या कहिबा द्वारा చాలా ప్రమాదకరం ప్రభునందు ప్రేమైన దేవుని अति వాళ్ళారా. भयंकर परिस्थितिर सम्मुखीन हेबाकु पड़िबो प्रिय माने ఎలాంటి ప్రమాదము? केउ प्रकार विपद ప్రకటన గ్రంథము प्रकाशित वाक्य 21వ అధ్యాయము 21 अध्याय 8వ వచనాన్ని చూసి ముగించుకుందాం. 8 पद को देखि आमे समाप्त करिबा ప్రకటన గ్రంథము प्रकाशित वाक्य 21వ అధ్యాయము 21 अध्याय 8 पद 8వ వచనాన్ని చదువుకుందాం. 8 पद माने पढ़िबा పిరుగువారును, किंतु जेउ माने भीरु అవిశ్వాసులను, जेउ माने अविश्वासी అసహ్యులను, जेउ माने घृण्य कलंकित నరహంతకులను, नरघातक వ్యభిచారులను, व्यभिचारी మాంత్రికులను, मायावी విగ్రహారాధికులను, ओ प्रतिमा पूजक అబద్ధికులందరును ओ सेमाने ओ समस्त मिथ्यावादी అగ్నిగంధకములతో మండు अग्नि ओ गंध करे प्रज्वलित
గుండములో ହ୍ରଦରେ పాలు పొందుదురు. ଅଂଶ ପାଇବେ। ఇది రెండవ మరణము. ଏହା ହିଁ ଦ୍ୱିତୀୟ మృత్యు। ప్రభునందు ప్రేమైన దేవుని వర్లారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ అబద్ధం ఆడటం వల్ల ମିଥ୍ୟା କହିବା ଦ୍ୱାରା రెండవ మరణానికి వెళ్ళిపోతాం అంటున్నాడు. ଆମ୍ଭେମାନେ ଦ୍ୱିତୀୟ ମୃତ୍ୟୁକୁ ଚାଲିଯିବା ମନେ ରଖନ୍ତୁ। అంటే ఎంత ప్రమాదకరమైనదో ఒకసారి ఆలోచన చేయండి. ମିଥ୍ୟା କେଡ଼େ ଭୟଙ୍କର ଥରେ ଚିନ୍ତା କରନ୍ତୁ ଆପଣମାନେ। కనుక ତେଣୁ మానవ పతనానికి అబద్ధం అనేది హేతువుగా ఉంది. ମାନବ ପତନର ମୁଖ୍ୟ କାରଣ ମିଥ୍ୟା। కనుక అబద్ధానికి మనం దూరముగా ତେଣୁ ଆମେ ସମସ୍ତେ ମିଥ୍ୟାଠାରୁ ବହୁତ ଦୂରରେ ఉండాలి. ରହିବା। దేవుని వాక్యానికి, ଈଶ୍ୱରଙ୍କ ବାକ୍ୟର దేవుని సహవాసానికి ଈଶ୍ୱରଙ୍କ ସହଭାଗିତାର ఎల్లప్పుడూ మనం దగ్గరగా ఉండాలి. ସଦା ସର୍ବଦା ନିକଟତର ହୋଇ ରହିବା। ఈ సెమినార్ లో ଏଇ ସେମିନାରରେ చక్కటి వాక్యం నేర్చుకుంటున్నాం చూసారా? ସୁନ୍ଦର ବାକ୍ୟ ଯେ ଆମେ ଶିଖୁଅଛୁ, అంటే మనము సత్యములో ఉన్నామని ଏହାର ଅର୍ଥ ଆମେ ସତ୍ୟରେ ଅଛୁ। మనం గుర్తించుకోవాలి. ଏହା ମାନେ ବୁଝିବା ଦରକାର। ఇది విడిచి ଏହା ଛାଡି బయట వెళ్ళమనుకోండి, ଯଦି ଆମେ ବାହାରକୁ ଚାଲି ଯାଉ అబద్ధం ఆడటం నేర్చుకుంటాము. ଆମେ మిథ్ୟା କହିବାଟା ଶିଖିଯିବା। ఒకవేళ అబద్ధం ఆడటం నేర్చుకున్నాం అనుకోండి, ଯଦି మిథ్ୟା କହିବାଟା ଆମେ ଶିଖିବା, నిత్య నరకానికి వెళ్ళిపోయే ଆମେ అవకాశం ఉంటుంది. ନିତ୍ୟ ଅନନ୍ତ କାଳ ନରକକୁ ଚାଲିଯିବାର ସମ୍ଭାବନା ରହିଅଛି। మానవ పతనానికి ମାନବ ପତନର హేతు అయిన అబద్ధము କାରଣ ହେଉଅଛି ମିଥ୍ୟା। మనందరికీ ଆମ ସମସ୍ତଙ୍କୁ నరకానికి తీసుకువెళుతుంది. ତାହା ନରକକୁ ଘେନିଯିବ। కానీ చాలా జాగ్రత్త కలిగి ତେଣୁ ଅତି ସାବଧାନତାର ସହିତ దేవుని సహవాసము కలిగి బ్రతికేవారుగా ଈଶ୍ୱରଙ୍କ ସହଭାଗିତାରେ ବଞ୍ଚିବା ପରି ఉండాలని కోరుతూ ରହିବେ ବୋଲି ମୁଁ ଅନୁରୋଧ କରି ఈ సమయాన్ని అవకాశం ఇచ్చినందుకు ଆଉ ଏ ସୁନ୍ଦର ସୁଯୋଗ ମତେ ଦେଇଥିବା ହେତୁ ఒడిశా ఎడిషనల్ డిప్యూటీ డైరెక్టర్ గారికి, ଆଉ ସିବିଟି ଓଡ଼ିଶାର ଆଡିସନାଲ ଡେପୁଟି ଡାଇରେକ୍ଟର తర్జుమా చేస్తున్నటువంటి సహోదరులు హద్దు గారికి, ତର୍ଜମା କରିଥିବା ଭାଇ ହାଡୁଙ୍କୁ, చేరొచ్చినటువంటి మీ అందరికి వందనాలు తెలియజేస్తూ ଉପସ୍ଥିତ నా ଥିବା మాటలు ପ୍ରତ୍ୟେକଙ୍କୁ ନମସ୍କାର ଜଣାଇ ମୋର ବକ୍ତବ୍ୟ ମୁଁ ସମାପ୍ତ କରୁଅଛି। అందరికి వందనాలు. ସମସ୍ତଙ୍କୁ నమస్କାର। థ్యాంక్ యూ సో మచ్. మరి మిగతా కార్యక్రమాన్ని మన మధ్యలో ఉన్న సిబిటి ఒడిశా అడిషనల్ డెప్యూటీ డైరెక్టర్ గారు అయిన వీరేష్ అన్నయ్య గారు నడిపించి ముగించాలని ప్రభు పేరట కోరుచున్నాం. ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନମାନେ, ଆଜି ଦିନ ସାରା କେତୋଟି ଶିକ୍ଷା ଆପଣମାନେ ଶିଖିଲେ? ସମସ୍ତେ ନୋଟ୍ ଲେଖିଲେ କି? ఈ 5 రోజులు ఎన్నో సంగతులు మనం నేర్చుకోవాలి. ଆଉ ଅବଶିଷ୍ଟ 4 ଦିନ ଆଉ ଅନେକ ବିଷୟ ମାନେ ଶିଖିବା। బయటికి వెళ్తే ବାହାରକୁ ଗଲେ ఇలాంటి అవకాశం దొరకదు. ଏହି ପ୍ରକାର ସୁଯୋଗ ଆମମାନଙ୍କୁ ଆଉ ନାହିଁ। కనుక ఇక్కడ నుండి మనం జ్ఞానపూర్ణులుగా వెళ్ళాలి. ତେଣୁ